มืองไทยภาคเหนือของเฮาตี้ได้ทำก๋านทำงานในฐานะเป๋นเจ้าคณะปกครอง แล้วก็ฮู้จักกับครูบาอาจ๋ารย์ต้านพระครู และลูกศิษย์ลูกหาของต้านพระครูวรธรรมานุสิทธิ์ ผู้ดำเนินก๋าน ผู้จัดก๋าน ผู้ดูแลกิจก๋านงานพระราชทานเพลิงศพครั้งนี้ก็คือหลวงป้อเจ้าคณะอำเภอวังเหนือ คนใหม่รูปใหม่ ต้านพระอาจ๋ารย์พระมหานพดล สุวรรณเมธี พร้อมกับต้านพระครูอาจ๋ารย์ผู้เป๋นเจ้าอาวาสสมภารหัววัด ตี้วัดบ้านใหม่พัฒนา วัดบ้านใหม่ตี้นี่ ซึ่งเป๋นรองเจ้าคณะอำเภอวังเหนือโตยศรัทธา ได้ทำหน้าตี้เป๋นผู้ดำเนินก๋าน ผู้จัดก๋าน ผู้ดูแลความเรียบร้อยของงาน ตระเตรียมงานกั๋นมาเป๋นเวลาเป๋นปี๋ศรัทธา ก็สรุปงานตะวานี้ อาจจะมีบางส่วนตี้ขาดตกบกพร่อง โอ้ จื้อของครูบาอาจ๋ารย์ก็ดี สลับสับเปลี่ยนกั๋น เวลาเจองานใหญ่มันก็มีงานตี้ปวดหัวอยู่พอสมควรศรัทธา อันนี้ก็เป๋นเรื่องตี้พอจะฮับได้เนาะ พอจะฮับได้ เพราะงานมันมีหลายด้านหลายอย่าง ศรัทธาญาติโยม บางครั้งบางทีก๋านตัดสินใจ๋ขั้นสุดท้ายนั้น มันก็สำคัญ เอาจั่งอั้น เอาอย่างอี้ เอาแบบนี้ เอาแบบนั้น อาจจะมีก๋านเปลี่ยนไปเปลี่ยนมา แต่โดยรวมทั้งหมดทั้งมวลนี้ตะวาก็เรียบร้อยไปโดยดี ครูบาอาจ๋ารย์ตี้มาเป๋นพระสงฆ์พิธีก็ได้มาร่วมพิธี ได้มารับไทยธรรม ไทยทาน สังฆทานอย่างต่างๆ เป๋นตี้เรียบร้อย แล้วก็อยู่ร่วมก๋านร่วมงานจ๋นเสร็จงาน ก็มีในบางส่วนเนาะ เสร็จงานก็หมายความว่าพระราชทานเพลิงศพต๋อนก๋างวันเรียบร้อย เปิ้นก็เดินทางกลับกั๋น ส่วนภาคของต๋อนก๋างคืน เผาจริงนั้น ก็มีลูกศิษย์ลูกหาพร้อมกับคณะศรัทธาบ้านใก้เรือนเคียง ในอำเภอวังเหนือของเฮานี่เนาะ อำเภอเวียงป่าเป้า แม่ขะจาน เวียงป่าเป้า ตังแจ้ห่ม เปิ้นก็อยู่ตวยกั๋นนี่ศรัทธา อู้ คนนักคนหลายแต๊เนาะ แต่คืนนี้ผ่อไปตางใดก็ดำผึดดำผึดเนาะ ศรัทธาญาติโยม จะรับด้วยเสื้อหลากสีหลายสี แล้วก็พุกตะไลไฟพะเนียงตี้ใจ๊ในค่ำคืนตี้ผ่านมาก็โตโตโต ศรัทธา อย่างปอยหลวงปอยใหญ่ หรือว่างานใหญ่ตางกรุงเทพฯ กรุงไทย บ่าก่อนนี้ถ้าบ่มีงานใหญ่ตางกรุงเทพฯ กรุงไทย งานเฉลิมพระชนมพรรษาก้า คืนปี๋ใหม่ก้า อย่างอี้ บ่เกย บ่ได้หันภาพอย่างอี้นะศรัทธา แต่ ณ บัดนี้ บัดเดี๋ยวนี้เนาะ บ้านเฮาเมืองเฮานี่ก็มีช่างผู้ตะไลไฟพะเนียงตี้เปิ้นเก่งก็อยู่เยอะเหมือนกั๋น สามารถจัดก๋านจัดงานได้เหมือนกับกรุงเทพฯ กรุงไทยเปิ้นเยียะนะ ค่ำคืนนี้เปิ้นจุดอันผู้ตะไลไฟพะเนียงตึงตังตึงตัง ก็มีโอกาสได้ถ่ายทอดสดหื้อศรัทธาญาติโยมตี้อยู่ตางบ้านได้ฮับชม เปิ้นก็ผ่อกั๋นหลายคนดะ แต่คืนนะ ศรัทธาญาติโยม งานสรุปแล้วก็สำเร็จเสร็จสิ้นไปได้ด้วยดี ทุกก๋านทุกงานอาตมามีโอกาสถ้าไปร่วมงานกับครูบาอาจ๋ารย์ก็จะสังเกตเรื่องนั้นเรื่องนี้ แล้วก็โดยเฉพาะความร่วมมือของคณะสงฆ์ โอ้ ตะวานี้บางพ่องก็บ่ได้มีหน้าตี้นะศรัทธา แต่ว่ามาหันว่า โอ้ อันนั้นมันขาดตกบกพร่อง รายจื้อมันสลับกั๋น แล้วก็มันเซาะหายาก ก็จ้วยกั๋นศรัทธาญาติโยม มาจ้วยกั๋นเนี่ย แต่ว่าต้านอาจ๋ารย์พระอาจ๋ารย์พระครูบุญยิ่ง พระครูสุจิตบุญญโชติ พระครูบุญยิ่ง ต้านอาจ๋ารย์บุญยิ่งสุจิตโต วัดปุ้นนะ วัดทุ่งปิ้งปุ้นนะ ตำบลหัวเมือง อำเภอเมืองปานปุ้นศรัทธา โอ้ หันนั่น หันตุ๊น้องตุ๊นุ้งเปิ้น สหธรรมิกเปิ้น อันเซาะหาตี้นั่งกั๋นก็จ้วยกั๋นศรัทธา จ้วยกั๋นผ่อกั๋น ผ่อกั๋นนี่รายจื้อ แล้วก็นำเปิ้นไปนั่งต๋ามตี้ เพราะเปิ้นจัดโต๊ะไว้ เก้าอี้ไว้ต๋ามตี้ว่ารูปนั้นรูปนี้ ศรัทธา ตลอดเถิงจตุปัจจัยเปิ้นก็พิมพ์หน้าซองหมด บ่ได้ว่า โอ้ ใผมาก็นั่งได้เลย เอาซองไปแจก บ่มี ตังหน้าซองบ่มีจื้อ บ่ใจ้ศรัทธา อันนี้เปิ้นมีหมดอะ รายจื้อตี้นั่ง อันนี้ก็เป๋นความงดงามของเปื้อนสหธรรมิก สหพรหมจารี มีก๋านมีงานก็จ้วยกั๋น แล้วก็พอมีก๋านมีงานก็ได้มาปบปะกั๋นนะ ตั๊กใส่กั๋น บางพ่องตั๊กกั๋นบ่ได้ก็ ผ่อลอดแมสไปเนาะ เอาสายต๋าผ่อกั๋น แมส เอ๊ะ นี่แม่นก่อจ๊ะ ต๋นนี้นะ ถ้าสงสัยกั๋นก็จักแมสลง เอาแม่นแล้วเอะ ถ้าปิดแมสแล้วหันกะต๋าลอกแลกลอกแลก ถ้าบ่มีความชำนาญเป๋นพิเศษ หรือว่าสนิทกั๋นเป๋นพิเศษ ก็บ่แน่ใจ๋ว่าแม่นกับบ่แม่นเหมือนกั๋นเนาะ ศรัทธาเนาะ ก็อยู่ดูแลงานครูบาอาจ๋ารย์จ๋นเถิงเดิ็กปู้น ศรัทธา อาตมานี่จ้วยงานนี่ก็จ้วยแต๊นะ เอาเป๋นเอาต๋ายปู้น เปิ้นอยู่เฮาอยู่นะเนาะ อินดูครูบาอาจ๋ารย์ ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ถือว่าเป๋นครูบาอาจ๋ารย์ตี้อาตมาเคารพรักนะ รูปนึ่ง โดยปฏิปทาของเปิ้น โดยน้ำจิตน้ำใจ๋ของเปิ้น แล้วก็โดยมิตรภาพตี้มีต่อกั๋นตั้งแต่เป๋นสามเณรปู้นละ ศรัทธา ฮู้จักเปิ้นตั้งแต่เปิ้นเป๋นสามเณร อาตมาบ่ได้ฮ่วมเฮียนกับเปิ้นนะ แต่ศรัทธาเลื่อมใสในปฏิปทาก๋านเฮียนของเปิ้น เปิ้นจบประโยค 6 ตั้งแต่เป๋นสามเณรนะ ศรัทธา แล้วก็พออุปสมบทก็ไปเฮียนต่อได้เปรียญธรรมเจ็ดประโยค จากนั้นก็ไปเฮียนตังฝ่ายของ ไปเฮียนตังปริญญาเนาะ ปริญญาก็คือตัง มจร วิทยาลัยสงฆ์ ได้ปริญญาตรี ปริญญาโทนะ ก็เก่ง เป๋นพระนักเตสน์ ศรัทธา เป๋นพระนักเตสน์ เป๋นพระนักปฏิบัติ ไปทำงานในพื้นที่ห่างไก๋ปู้นนะ วาวีปู้นนะ ศรัทธา ไปอยู่บนดอย ไปคลุกคลีตี๋มงกับปี้น้องตี้ชายขอบ ตี้ได้มีความยากลำบาก ไปเผยแผ่พระธรรมกำสั่งสอนในพื้นที่ตี้เปิ้นบ่มีศาสนา หรือว่ามีศาสนาแล้ว แต่ว่าเปิ้นยังบ่นิ่ง ยังบ่เสถียรเตื้อ ก็ไปหื้อความสงเคราะห์ดูแลจ๋นได้มีผลงานตังก๋านพัฒนาด้านนั้น แล้วเปิ้นเป๋นคนตี้ฮักธรรมชาติสิ่งแวดล้อม ได้ถูกนมัสก๋านนิมนต์มาเป๋นเจ้าหัววัดสมภาร เจ้าหัววัดวัดบรรพตสถิต ซึ่งร้างผู้ดูแลอยู่ในต๋อนนั้น โอ้ ถ้าบ่ใจ้พระอาจ๋ารย์นี่ลำบากพ่อง ศรัทธาญาติโยม ต๋อนนั้นเนี่ยมีก้าอาคารสถานตี้ บ่ได้มีก๋านพัฒนาอย่างอื่นเนาะ หลวงป้อท่านเจ้าคุณพระจินดา พระราชจินดานายกขณะนั้นนี่ ได้ดำรงต๋ำแหน่งเป๋นเจ้าคณะอำเภอเมืองเนาะ ได้มีสมณเมตต๋าติดต๋ามหาท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี มารักษาก๋านเจ้าอาวาส และมาเป๋นสมภารฮักษาวัดวาอารามวัดบรรพตสถิต มีก๋านพัฒนามาโดยตลอดจ๋นเป๋นสถานตี้ตี้ทำก๋านอบรมของหน่วยงานต่างๆ เถิงคณะสงฆ์ โดยหน่วยงานภาครัฐ โดยภาคเอกชนต่างๆ ครูบาอาจ๋ารย์ ตำรวจ ทหาร ไปอบรมกั๋นตี้หั้นนะ โดยก๋านดูแลของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ศรัทธา นับว่าเป๋นพระสงฆ์นักพัฒนาตี้หาตั๋วเปรียบ หาตั๋วจับได้ยากเหมือนกั๋นนะ ศรัทธา เก่งหลายด้าน อาตมานี้เลื่อมใสปฏิปทาของเปิ้นมา ก็มาได้มาเป๋นลูกศิษย์ลูกหาในก๋านบวชครั้งนี้ ได้ทำงานร่วมกั๋นกับเปิ้นในเมตต๋าของหลวงป้อเจ้าคณะจังหวัดองค์ปัจจุบันนี้ พระจินดารัตนาภรณ์ เปิ้นมอบหมายหื้อท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เป๋นผู้ทำงานด้านก๋านเผยแผ่พระพุทธศาสนาของจังหวัดลำปาง ประชาสัมพันธ์งานของคณะสงฆ์ เผยแผ่งานของคณะสงฆ์ของจังหวัดเฮาเนาะ ก็อาตมาได้รับเกียรติ ได้รับเมตต๋าหื้อไปร่วมทีมกับเปิ้น เป๋นพระนักจัดรายก๋านวิทยุ ผ่านตางสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง กับครูบาอาจ๋ารย์อีกหลายรูปหลายองค์ ส่วนใหญ่เป๋นเจ้าคณะพระสังฆาธิการกั๋นหมดอะ ศรัทธา มีแต่อาตมาภาพเพียงรูปเดียวตี้เป๋นพระธรรมดาตุ๊เจ้าขี้ปู อยู่ต๋ามป่าจ๊า อยู่จ้วยงานครูบาอาจ๋ารย์ไปขับคิดขับค่อยเนาะ แต่ก็เปิ้นก็คงหันว่า เออ เฮานี่อู้ได้ไปเปียง ฮู้จักครูบาอาจ๋ารย์หลายตี้หลายแห่ง เปิ้นก็เลยเมตต๋าหื้อความไว้วางใจ๋หื้อร่วมทีมงานกับเปิ้น ก็ได้สนองงานครูบาอาจ๋ารย์ เพราะว่าเปิ้นหันประโยชน์จากตั๋วเฮา หันคุณค่าจากตั๋วเฮา ก็พยายามจ้วยก๋านจ้วยงานสร้างคุณค่าหื้อเกิดขึ้นกับก๋านเผยแผ่เหมือนกั๋นนะ ศรัทธาอี่ป้ออี่แม่ วันนี้ศรัทธาญาติโยมงานก็สำเร็จไปแล้วเนาะ ในนามของครูบาอาจ๋ารย์เน่อ ศรัทธาญาติโยม ปี้น้องตี้ฟังรายก๋านอยู่ตางบ้านตางจอง ในพื้นตี้วังเหนือของเฮา เวียงป่าเป้าก็ดี ในพื้นตี้ทุกพื้นตี้ตี้ฮับสัญญาณไปได้ ได้ฟังกิจกรรม ได้ฟังกิจก๋านงานตี้อาตมาและครูบาอาจ๋ารย์ได้ประกาศประชาสัมพันธ์มา ได้ฮ่ายได้ฮอมผ่านตางอาตมาก็มี ได้ฮ่ายได้ฮอมผ่านตางครูบาอาจ๋ารย์รูปอื่นๆ ก็มี ได้โอนผ่านบัญชีของท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธีมาก็มี ศรัทธา ก็ถือว่าเป๋นบุญเป๋นกุศลตี้หมู่เฮาได้ร่วมกั๋นสร้างร่วมกั๋นทำ เพื่อเป๋นก๋านอุทิศ เป๋นทักษิณานุปทานกิจแด่จิตตดวงวิญญาณของครูบาอาจ๋ารย์เจ้าท่านพระครูวรธรรมานุสิทธิ์ อดีตเจ้าคณะอำเภอวังเหนือ เป๋นบุญเป๋นกุศลครูบาอาจ๋ารย์ได้อย่างใด ศรัทธาปี้น้องตางบ้านตี้ฟังรายก๋านอยู่ก็ขอหื้อได้เจ้นเดียวกั๋นเนาะ ยอมือสาอนุโมทนาเอาก็ได้บุญเต้าเดียวกั๋นแล้วศรัทธา กิจกรรมผ่านไปแล้ว จบไปแล้ว ทุกสิ่งทุกอย่างนะศรัทธา มีก๋านเริ่มต้น มีก๋านสิ้นสุด ระหว่างตางตี้เริ่มต้นมาอาจจะขลุกขลักพ่องอะหยังพ่องก็ว่ากั๋นไป แต่ทุกสิ่งทุกอย่างก็ผ่านไปแล้ว ก๋ายเป๋นอดีตตี้เอาหยังคืนมาบ่ได้ละ เหมือนกับชีวิตของหลวงป้อพระครูวรธรรมานุสิทธิ์ ได้ผ่านวันผ่านวัยจากเด็กน้อยเตาะแตะเตาะแตะ ก็มาตุ้มเตี้ยมต้วมต้ามเนาะ แล้วก็มาเต่งตึงเป๋นวัยรุ่น แล้วก็มาเต่งตึงเป๋นวัยรุ่นเนาะ ก็มาตรงเตงต๋อนตี้อันเฒ่าแก่มาแล้ว ก็ตวบตาบไปในตี้สุด ก็จากไป อันนี้คือสังขารธรรม ศรัทธาญาติโยม สังขารธรรมนำมาพิรุธคนเฮามนุษย์ เกิดแก่เจ็บต๋าย เดี๋ยวตุ๊กข์ เดี๋ยวสุข เดี๋ยวสุข เดี๋ยวตุ๊กข์ เดี๋ยวไข้ เดี๋ยวหาย หาตี้สบายเตี้ยงแต๊บ่ได้ หาตี้สบายเตี้ยงแต๊บ่ได้ นะ เป๋นเรื่องราวของมนุษย์ศรัทธา แต่ว่าทุกมนุษย์เนี่ยมีตี้สิ้นสุด เกิดมาจาตินึ่งนี้ 100 ปี๋เกินไปบ่นัก หลวงป้อได้ 78 79 ปี๋ศรัทธา ก็ได้มาพรากจากไปโดยโรคภัยไข้เจ็บตี้เกิดขึ้นภายใน ก็เป๋นเรื่องของธรรมชาติของเรื่องสังขารธรรมเนาะ หลวงป้อได้เสี้ยงแล้ว สำหรับวันเวลาตี้อยู่ในโลกมนุษย์ ก็เปลี่ยนจากโลกมนุษย์ไปเป๋นเตวดา ไปเป๋นพรหมอยู่บนสวรรค์ อยู่บนวิมาน จากผลงาน จากก๋านทำงาน ก๋านเผยแผ่ของหลวงป้อ หมู่เฮาตังหลายก็มีหน้าตี้ดูเป๋นอุทาหรณ์ ดูเป๋นตั๋วอย่าง อุทาหรณ์เรื่องหยังพ่องศรัทธา ตี้อาตมาหัน โอ้ อันลูกศิษย์ลูกหาของหลวงป้อนั้น ได้มาร่วมกั๋นเป๋นเจ้าภาพงานศพ บางพ่องบริจาคเงินเป๋นแสนๆ ศรัทธา เพื่อจะเป๋นเจ้าภาพงานนั้นงานนี้เนาะ อย่างพระครูอาจ๋ารย์วัดหนองแขมนั้นเป๋นเจ้าภาพ อันเป๋นเจ้าภาพในเรื่องของพุตะไลไฟพะเนียง เอาเสี้ยงไป 200,000 ศรัทธา แล้วก็อีกต้านนึ่งเป๋นเจ้าภาพจัดสถานตี้ตกแต่งรอบปราสาทนกหัสดีลิงค์ 100,000 บาท อันนั้นก็ลูกศิษย์ก้นกุฏิเปิ้นเลย แล้วก็เมตต๋าจากหลวงปู่พระพรหมมงคล พระพรหมมงคล จากวัดจองคำเนาะ หลวงปู่เมตต๋าเป๋นเจ้าภาพ เจ้าภาพอันนกหัสดีลิงค์ ปราสาทนกหัสดีลิงค์ 500,000 บาทศรัทธา อันนี้ก็คือคุณูปการตี้เปิ้นสร้างไว้ ทำหื้อเปื้อนสหธรรมิกครูบาอาจ๋ารย์และลูกศิษย์ลูกหา ได้เคารพนับถือหลวงป้อ คนตี้หลวงป้อส่งเสียหื้อฮ่ำหื้อเฮียน อยู่โรงเรียนปริยัติสายสามัญของโรงเรียนบ้านใหม่นี่ จบไปแล้วได้ทำก๋านทำงานหลายร้อยคนเนาะศรัทธา แล้วก็บางคนไปเป๋นป้อเลี้ยงเอียงคำตี้มีเงินมีทองก็หลาย อันนี้ก็คือสิ่งตี้คนคนนึ่งเกิดขึ้นมา เกิดขึ้นบนโลกใบนี้ได้สร้างคุณูปการ สงเคราะห์คนตังหลาย สงเคราะห์เด็ก สงเคราะห์คนตี้ยากจน บ่มีตี้ฮ่ำตี้เฮียน ได้มาฮ่ำมาเฮียนในโรงเรียนวัด บ่าเต้าเตื้อนั้นยังส่งไปฮ่ำไปเฮียนในกรุงเทพฯ กรุงไทย เป๋นเจ้าคุณ เป๋นเจ้าคณะปกครองสูงกว่าหลวงป้อไปนะศรัทธา อันนี้ก็คือสิ่งตี้น่าภาคภูมิใจ๋ในก๋านตี้ครูบาอาจ๋ารย์เปิ้นได้สร้างสมบุญญาบารมี แล้วหมู่เฮาตังหลายได้มีโอกาสฮับใจ๊ ได้มีโอกาสสนองงาน ได้มีโอกาสมาจ้วยจัดก๋านจัดงาน ในงานพระราชทานเพลิงศพของหลวงป้อ ค่ำคืนตี้ผ่านมาตี้อาตมาบอกศรัทธา ตลอดเถิงก๋างวันนี่นะศรัทธา คนมาเป๋นหลัก อาตมาว่าหลักเกือบจะหมื่นแล้วกะ ผลัดเวียนเปลี่ยนกั๋นไปมานี่นะ รถลาก๋ายเป๋นรถติดตี้วัดบ้านใหม่ แต่ว่า โอ้ บางพ่องก็จ่มว่า อันอย่างใดเนี่ย วันเวย์อย่างใด วันเวย์สวนกั๋น ไปตางใดบ่ บ่ได้ รถวนจอดตี้ไหนก็บ่มีตี้จอด โอ้ จะจอดก๋างตางเหียแล้ว เนี่ย คนนักมันก็เกิดปัญหา มันบางพ่องบางคนมันก็สวนตางมา คนจะเขถอยก็ อันนั้นก็นำมาศรัทธา มันเป๋นปัญหาตี้บางเตื้อวางแผนไว้จัดดีอะนะ แต่ในก๋านปฏิบัติเนี่ย บางเตื้อคนมันบ่ฮู้ฟ้า คนนึ่งก็ปาคนตังหลายบ่ฮู้ฟ้าไป ตวยก้นกั๋นมา ก๋ายเป๋นปัญหาจราจร แต่ว่าเดือดร้อนกั๋น แต่ว่าสุดท้ายก็เคลียร์กั๋นได้ เคลียร์กั๋นได้ จบไปเป๋นอย่างเป๋นอย่างเนี่ย ศรัทธาญาติโยมตังหลาย ก๋านจัดก๋านจัดงานมันบ่ใจ้เรื่องง่ายนะ แต่มันสิ้นสุดสุดสิ้นลงไป โดยความร่วมไม้ความมือของทุกฝ่าย มาหันแม่บ้านแม่ครัว มาหันโฮงตานศรัทธา ปะโถ โฮงตาน นักหนาปะป้าน ในช่วงบ่ค่ำบ่แลงนี่เปิ้นก็มาต๋อนบ่ายก็ลงตานมาแหม วันนี้มูลอาตมาไปปั๋นปอนตี้โฮงตาน ก็ไปปั๋นปอนหื้อ โอ้ คนเปิ้นมาเป๋นเจ้าภาพโฮงตานนักแต๊เนาะ บางพ่องปั๋น เฮาปั๋นปอนนี่มันตันแล้ว แต่เอาอันกรรไกรตัดอันถุงยางตี้เปิ้นฮ้อยอันขนมอย่างต่างๆ นั่นนะ ตัด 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 โห ตกปุกปักปุกปัก เฮาก็ว่าจะฟั่งตัดเนี่ยยัง เฮาก็ว่าเนาะ ปั๋นปอนไป บางพ่องก็ โอ้ มา เฮาว่า โอ้ หมู่บ้านนี้เปิ้นมาหลายเนาะ มันมาหลาย กึ๊ดอย่างอั้นนะ เยียะปั๋นปอนจบศรัทธา โอ้ ย่อมกั๋นคนละก่องละก่อง ปิ๋วเข้าหัววุ่นๆ ว่ะ เออ นั่น เป๋นว่าเปิ้นว่ารอลงตาน แก่ล้ำไปเต๊อะนะ มาลู่ลงตานด้วยนะ แต่คนตี้เอาลงตานมาก็ดีใจ๋ว่าบ่ต้องไปแจกเองอะ เปิ้นมาเอากั๋นจุ๊บจั๊บจุ๊บจั๊บหมดเสร็จอะ เดินก๋ายไปบ่เถิง 10 ก้าวกะ ลงตานไป อู้ เข้าเป๋นสามสี่ก่อง ก่องใหญ่ๆ นั่นน่ะ เออ บ่ได้เข้าแถว บ่เป๋นระเบียบเรียบร้อยเลย เออ บางพ่องก็ย่ำตี๋นกั๋น ย่นกั๋นเนี่ย ย่านหน้าย่านต๋าใส่กั๋น โอ้ มาตวยกั๋น มาตวยกั๋น ย่ำใส่ตี๋นกั๋น เกียดใส่กั๋น อันระเบียบ ความเป๋นระเบียบเรียบร้อยนี่หายากเนี่ยนะ คนไทยเฮานี่ศรัทธา คนเฒ่าคนแก่เฮาก็นะ แต่ว่านี่คนเฒ่านั่นนะ ตี้ลู่กั๋นนั่นนะ บางพ่องจะเลิ่งเปิ้งปังผู้จะเต่า บ่มีระเบียบ บ่ได้เข้าแถว บ่เรียงต๋ามอาวุโสศรัทธา ถ้าอู้ ถ้าเป๋นญี่ปุ่นเขาจะว่า โอ้ หันแก่ตั๋ว เป๋นอย่างอั้นแต๊นะศรัทธา โฮงตานอย่างต่างๆ นี่ สังเกตว่าบ่มีระเบียบ คนเข้าไปเอานี่ ยู้กั๋น ย่นกั๋น ยันกั๋น คนตั๋วแข็งแรงกว่าก็จะได้ก่อนเนี่ย บ่ฟังใผ ไปตางหลังบุญเข้าภาพๆ หยิบเลย ไป น่ะ คนตี้เปิ้นรอก็บ่ได้ บางพ่องก็สู้บ่ไหวก็ถอย ตางญี่ปุ่นศรัทธาเปิ้นจะมีระเบียบนะ วันนั้นฟังท่านอาจ๋ารย์สาธิต โอ้ ม่วนดะ ท่านอาจ๋ารย์สาธิตว่าญี่ปุ่นนี่ฝึกความเป๋นระเบียบ ฝึกความเป๋นวินัยหื้อกับคนในบ้านเมืองของเปิ้น ก๋ายเป๋นว่าเปิ้นได้สั่งสมก๋านฝึกฝนอย่างอี้เป๋นอุปนิสัยติดตั๋วคนญี่ปุ่น ไปตี้ไหนก็บ่สร้างความเดือดร้อน บ่เอาขยะไปทิ้งตี้ไหน ไปดูมวยบ่ดายศรัทธา เอาถุงขยะไปตวย เออ ไปดูอันฟุตบอลน่ะ ถุงขยะไปตวย เยียะเปิ้นดูฟุตบอลแล้ว ใผเอาขยะขว้างทิ้งไว้ต๋ามเบาะต๋ามโต๊ะ เปิ้นจ้วยกั๋นเก็บหมดศรัทธา เก็บเรียบร้อยตึงสนาม อันนี้คือประเทศญี่ปุ่น เวลาไปติดไฟแดงน่ะ ไปอันจะข้ามตางนี่ เปิ้นรอกั๋น เข้าแถวเรียงกั๋นน่ะศรัทธา รอกั๋น พอไฟเขียวหื้อเดินข้ามได้ เถิงเดินข้ามเป๋นระเบียบศรัทธา บ่เหมือนประเทศอื่นๆ นะ มันอย่างว่าประเทศไทยเฮานี้ อาตมาหันแล้วก็อิดอกอิดใจ๋ตวยแต๊ หันโฮงตานตะวานี่ ปะโธ่ บ่ฮู้จะบอกอย่างใดนะ บ่มีระเบียบ บ่มีอะหยังนะ อี่ป้ออี่แม่ไปตี้ไหนก็ขอหื้อระมัดระวังนะ ทำระเบียบ ทำอย่างหื้อลูกหื้อหลานมันหัน ลูกหลานหันจะได้ โอ้ คนเฒ่าคนแก่เปิ้นเข้าแถว เปิ้นเข้าคิวจะดีแล้วนี่ อาจจะเข้าคิวสักสามสี่แถวก็ได้หรอก เป๋นแถว เป๋นแถวไป คนตี้เปิ้นนี้เปิ้นจะจ่ายง่ายกะ นะ คนใดมาก่อนก็จะได้ก่อน อันนี้มาก่อนมาหลัง บ่ฮู้ว่าบุญกั๋นไปนะ ย่ำตี๋นกั๋นเปิงได้แลใส่กั๋นมับๆ ได้เนาะ อ่ะ ศรัทธาญาติโยม เออ อู้ไปอู้มาก็ลู่จ่มครับ ได้นี่ เปิ้นว่าบ่หื้อจ่มนะ เออ จ่มอยู่นี่ ผ่อเวลากำเนาะ ว่าจะจ่มไปเมิน โอ้ ตี 3:41 เนาะ เอา จ้างมันเนาะ ชั่วโมงแรกนี่เอาจ่มไว้ก่อนก็แล้วกั๋นเนาะ ศรัทธา ตื่นมาเมื่อเจ๊านี้ อี่ป้ออี่แม่ตังหลาย อยากหื้อศรัทธาอี่ป้ออี่แม่ตังหลายได้ผ่อนคลาย ได้อู้จ๋าสัพเพเหระ ศรัทธาญาติโยมมาฟังรายก๋านของต้านอาจ๋ารย์มันม่วนดีนะ ม่วนอย่างใดอี่แม่ มันอู้ อาจ๋ารย์ไปตี้ไหนก็เอามาเล่าบอกหื้อ แล้วก็อู้ อู้แล้วมันไปเรื่อยๆ ดีอี่หว่า อู้ไปเรื่อยๆ นี่แสดงว่าจับอะหยังเป๋นหลักบ่ได้ เอาเป๋นหลักไว้เหียหน้อยก็แล้วกั๋น ความเป๋นระเบียบ ความเป๋นวินัยในก๋านจัดงานอย่างต่างๆ เนี่ย ถ้าเฮามีระเบียบวินัย คนตี้ดูแลอำนวยก๋านก็จะบ่ลำบาก ศรัทธา แต่ถ้าบ่มีระเบียบวินัยก็ โอ้ เป๋นปัญหาหื้อคนตี้เปิ้นจัดก๋านจัดงานมีความเหนื่อยล้าเนาะ อ้าว สำหรับสวัสดีต๋อนเจ๊าวันนี้ เปิ้นบอกว่าจิตของคนเฮาหากฮักษาจิตไว้บ่ดี ย่อมได้ฮับตางไปตี้บ่ดี หรือว่าความทุกข์นั่นเอง เพราะดีหรือว่าชั่วอยู่ตี้เฮาคิดก่อนนะ ศรัทธาญาติโยม ต้องทำจิตบ่หื้อเศร้าหมอง คือตื่นมาแล้วก็ทำจิตใจ๋หื้อผ่องใส หื้อบริสุทธิ์ กึ๊ดดีต๋อนไหนก็มีความสุขต๋อนนั้น ดังนั้นตื่นเจ๊าขึ้นมาควรทำความสะอาดจิตใจ๋ ด้วยก๋านตกแต่งใจ๋ของเฮาก่อนว่า วันนี้เฮาจะบ่มีความโลภ เฮาจะบ่มีความโขดใผ บ่โลภอำเอาของใผ จะบ่โกรธ บ่ว่า บ่ริษยาใผ จะตั้งจิตใจ๋กึ๊ดดี ทำดีไว้ตั้งแต่เจ๊า ศรัทธา ถ้าเฮากึ๊ดดีทำดีแต่เจ๊า บุญกุศลก็จะเกิดกับเฮาเนาะ กึ๊ดดีไว้ ทำดีไว้ ศรัทธา เพราะสิ่งเหล่านี้มันจะปาเอาบุญเอากุศลมาเข้าสู่จิตสู่ใจ๋ของเฮา วันนี้อากาศก็ยังหนาวอยู่ อากาศตังนอกนี่ออกไปนี่ล่นเข้าในวิหารเลย ศรัทธาญาติโยม เออ อากาศหนาวแล้วก็มีลมพร้อมนะ เนาะ ก็ธรรมดาธรรมชาติเนาะ ช่วงนี้ศรัทธาอี่ป้ออี่แม่ก็ฮักษาสุขภาพร่างกายตวย หลายคนตี้เปิ้นฟังรายก๋านของอาตมาก็โทรมาบอก ต้านอาจ๋ารย์เสียงเปลี่ยนไปเนาะ ต้านอาจ๋ารย์ดูแลสุขภาพจิ่มนา อี้นะ ก็ต้องขอบคุณนักๆ บางพ่องก็ตุ๊ลูก โอ้ เดินทางแก่ลำไปพักผ่อนเต๊อะ อี่แม่ว่า อี้นะ เสียงเตี้ย ศรัทธา อยากพักนั้นนะ แต่งานของครูบาอาจ๋ารย์มีก็จ๋ำเป๋น ศรัทธา บ่ฮู้นะ อาตมาก็พักไปตวยอย่างอั้น อย่างอี้ก็บ่ได้พักดีนะ มาจ้วยงานนี่เนี่ย ตื่นตี 2 ป๋ายเนี่ย มาจัดรายก๋าน ก็เดี๋ยวตี 5 ปู้นน่ะเนาะ ก็จะได้ออกรายก๋านแหม 1 ชั่วโมง ก็ตี 4 ถึงตี 5 สำหรับชั่วโมงแรกนี้ ก็จะเปิดโอกาสหื้อศรัทธาอี่ป้ออี่แม่เฒ่าแก่ตังหลายได้โทรมา หื้อก๋ำลังจิตก๋ำลังใจ๋กั๋น อยู่ตี้ไหนตังใดก็โทรมาได้เนาะ โทรมาได้แล้ว โทรมาได้เลย 0808844173 เบอร์เดิม 0808844173 เนาะ พร้อมแล้วก็โทรเข้ามา รายงานผลก๋านฮับฟังเนาะ ฟังอยู่ตี้ไหนตังใดนะ บอกสถานีหื้อกำเนาะ อี่ป้ออี่แม่ เวลาเฮาฟังก็จ๋ำจื้อสถานีเปิ้นไว้ เปิ้นมีคุณูปการต่อเฮา ขอบคุณทุกสถานีตี้เชื่อมสัญญาณ ลิงก์สัญญาณไปอยู่ในขณะนี้ ทำหื้ออาตมาภาพพร้อมกับศรัทธาญาติโยมได้ทำหน้าตี้ของกั๋นและกั๋น อาตมาทำหน้าตี้อู้จ๋าไป ศรัทธาญาติโยมทำหน้าตี้ฟังอยู่ตางบ้านเนาะ เอา 0808844173 มาแล้ว ปี้น้องตางปู๊นก่อนเลย โอ้ ปี้น้องตางเมืองฝาง โยมแม่อาตมาเอง เจริญปอนแม่จันทร์ศรี เจ้า ไหว้สาเจ้าตุ๊ลุง เนี่ยมันเป๋นหวัด เป๋นหวัดเนี่ย เอานะ อากาศเย็นนะแกเนี่ย เมืองฝางซ้ำไห้กั๋นไหม เจ้า นั่นน่ะ ต่างซ้ำไห้ เออ เย็นบ่ปอมีลมแหมนะ โอ้ เจ้า ต่างเพศนี่อยู่ตังนอกบ่ได้เลยมั้ย ตุ๊ลุงกิ๋นฟ้าทะลายโจรเน่อ เออ มีอยู่แม่ กิ๋นอยู่เก๊า กิ๋นนั่น เอามาตวยเจ้า ฟ้าทะลายโจรจะหายหวัด เจ้า เอามาตวยตลอดแม่ จ้า สาธุเน่อแม่เน่อ บุญฮักษาแม่เน่อ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ขออยู่ดีมีสุขเน่อ เออ ห่มผ้าก่อนเน่อ ฟั่งตื่นจ้ะ ฟั่งลุกจ้ะ เออ เจริญปอนแม่อุ๊ยอิน แม่สาบสะเมิง ไหว้สาเจ้า เจ้า เสียงหวานแล้ว เออ ใค่หันหน้าแม่อุ๊ยอินไปช่วงนี้น่ะ แม่อุ๊ยฟังแต่ว่าเจ้า แม่อุ๊ยติด เออ ทำวัตรแต่ว่าตี 2 แล้วเน่อ ดู โอ้ ดีจ้ะ โอ้ย นอนตึงบ่หลับอะ ถ้าตี 1 มานี่ตึงนอนบ่หลับทุกคืนอะ เออ อันก็ต้องหลับเจ๊าๆ เน่อ หลับตั้งแต่อันหัวค่ำ เน่อ เป๋นก๋ำลังใจ๋อยู่นะ ได้ยินเสียงหวานแวว เดี๋ยว โอ้ นี้ก็สบายใจ๋ละ สาธุ สาธุ บุญฮักษา บุญฮักษา ฟัง ฟังแดนดินถิ่นล้านนานะเจ้า โอ้ สาธุ ขอบคุณสถานีแดนดินถิ่นล้านนาเน่อ แม่อุ๊ยอิน แม่สาบสะเมิง เจริญปอนอี่ป้อ ป้อน้อยบุญปั๋น มโนครนิยม ป้อตี้เมืองฝาง สาธุครับต้านมหา โอ้ เสียงใสเลยนะ อี่ป้อตื่นแต่เจ๊าแล้วกา ครับ ตื่นแต่เจ๊าแล้วครับ ต้านมหาน่าจะไปจัดรายก๋านชีพจรรองเท้านะ เอ๊ะ บางทีเนี่ยไปติ๊กๆ มัน น่ะ สบายเน่อ จะบอก เออ นั่นแหละ นั่นแหละ ก็ว่าอย่างใดดีอะเนาะ โอ้ ย่างพวกเธอ ดูนะ เออ สาธุ ขอบคุณอี่ป้อตี้เมตต๋าเน่อ ครับผม เออ วันนี้ เป๋นก๋ำลังใจ๋ต้านมหา สาธุ รักษาสุขภาพนักๆ หน่อย สาธุ ขอบคุณ ขอบคุณ เจ้ามันเสียมนะ มันก็ตั๋วแตนตั๋วต๋ายนะป้อ ตั๋วต๋ายตั๋วแตน ครับ ไหว้สาครับผม สาธุ บุญรักษาป้อเน่อ ป้อน้อยบุญปั๋น มโนครเมืองฝาง แม่อุ๊ย โอ้ อันนี้บ่ปิดกำเตื้อกา อี่แม่มีหยังแหมกา อ๋อ เปิ้นบ่ปิดกำเตื้อศรัทธา อ่ะ แม่ศรีทร หนองบัว ชัยปราการ แม่ศรีทร หนองบัว ชัยปราการ อ่ะ อี่แม่ได้ยินแล้วยัง เจ้า เออ มาแล้ว มาแล้ว เออ บ่ได้เสียง บ่ได้เสียงจะใหญ่ เสียงเป๋นละอ่อนต้ำเดียวนี่ หึ เจ้า หนาวขนาดอะ เอ้ย แม่ ตังเพศก่อนหนาวนะ ตะวันเหนือก็บ่ธรรมดาเน่อ เจ้า นั่นจ้ะ พระท่านมหาก็ตะลอนตะลอน ระวัง โอ้ รักษาสุขภาพบ้างจ้ะ จั่งเตี้ยแม่เหย อันนี้ก็อยู่ในตี้ห่มตี้เงาตี้อุ่นๆ ในวิหารเพ่นนี่แม่ ปิดหมด นั่นจ้ะ ก็เสียงก็ค่อยเปลี่ยน เปลี่ยนไปนะจ้ะ เจ้าแม่ มันเจ๊าตวยเนาะ มันเจ๊าตวย เสียงว่าแต่มันบ่ได้วอร์ม บ่ได้หยังนะ ตื่นเจ๊ามาก็อู้เลยนะ เจ้า สาธุนะแม่นา บุญฮักษาแม่เน่อ เจ้า เฮาบ่ติดหนี้กั๋นละ สาธุ รักษาสุขภาพพ่อ สาธุ บุญฮักษา บุญฮักษา เอ้า สาวน้อย สันกำแปง แม่ยายพร มาจากเจ้านะหมา โอ้ ตื่นเจ๊าแต๊ แม่ยายพร นี่หนาวก่อบ้านเปิ้น ปอฮ้ายปอดีไง โอ้ ปอฮ้ายปอดี แปลว่า น้อยๆ นิดๆ ฮ้ายก็บ่ฮ้าย ดีก็บ่ดี เออ หน้าเปิ้นเนาะ ยายพรเนาะ หน้าเปิ้นอย่างไรอะเนาะ หนาวก็หนาวไว้กั๋นเนาะ มันหนาวครึ่ง หนาวครึ่งนั่นแหละ อ๋อ สาธุ สาธุ เน่อ แม่ยายพร ขอบคุณยายพรเน่อ ยายพร วันตี้ 15 มีบวชพระตี้วัดฝายหินเน่อ อันนี้วันนี้สิไป โอ้ โอ้ แล้วไป แล้วไป เอา สาธุ แม่ยายพร จะแบ่งคนอื่นพ่องเน่อ สาธุ เจริญปอนแม่อุ๊ย เอ้า โยมแม่ชีกันธนี เอา ไหว้สาเจ้าค่ะอาจารย์ โอ้ อี่แม่ อี่แม่ ตะวาปะท่านอาจารย์ตี้งานศพนี่ อี่แม่ได้ตั๊กตายไหว้สากั๋นอยู่ อุ้ย คนมันนักล้ำไปเจ้า เออ อี่แม่ก็มากะ เจ้า มาอยู่เจ้า โอ้ เข้าหากั๋น เข้าหากั๋นถอง เจ้า เอามาถองเจ้า โอ้ คนนักแต๊นักว่า คนนักแต๊นักว่า โอ้ ปลื้มใจ๋ตะดะ ครูบาอาจ๋ารย์เปิ้นมีอัน มีไมตรี มิตรไมตรีดีเนาะ กับพระสงฆ์ตังเวียงป่าเป้าเฮาตัง โอ้ คับคุยนะแม่ ขอบคุณอี่แม่เน่อ เจ้า ขอบคุณอี่แม่ ขอบคุณอี่แม่ สาธุ สาธุเจ้า บุญฮักษาแม่เน่อ เจริญปอน ป้อหนานประเสริฐนาน้อย ไหว้สาครับ หลวงพ่ออาจ๋ารย์ โอ้ ผู้ติดต๋ามเจ้าเจ้าเด้อ เออ ฟังเสียงม่วน ได้ยินเสียงมาสู้ เออ เข้าใจ๋เนาะ เสียงก็ สาธุ เข้าใจ๋ง่าย ฟัง โอ้ คำสอนอยู่ในใจ๋แล้ว โอ้ มันตึงบ่ดี เออ นี่เขาเนาะ มันตึงมีบุญกับบุญจูครับเนาะ เออ ดีละ ดีละ อี่ป้อตังปุ้นก็ถ้าสิหนาวอันละนี่หึ ครับ หนาวทอดครับ มันลูกค้าจานครับ นะ นะ เออ ลม ไอ้ชุดนี้นี่มีลมมาตวยนะป้อ ครับ เอาครับ มีลมหนาวครับ เออ เนาะ ขอบคุณอี่ป้อตี้เป๋นก๋ำลังใจ๋ตุ๊ลูกเน่อ ครับ ครับ ชัดเจนดีเน่อตุ๊ลูกเน่อ สาธุ มีโอกาสจะไปหาป้อ ความเจริญเน่อ ของหมู่ของลูกก็ขอหื้อลูกจง สมแต่ความสุขความเจริญ อยู่ดีมีสุข อายุมั่นยาวเป๋นร่มโพธิ์ใสแก่ป้อออกแม่ออกต่อไปครับเน่อครับ แล้วก็สาธุภาพดีครับเน่อ หนาวแก่ สาธุ บุญฮักษาอี่ป้อเน่อ บุญฮักษา เจริญปอนแม่สุแก้ว คำอ้วน ศรีโพธาราม เจ้า วันนี้แม่ไปส่งมันมาตังท่านนะเจ้า เจ้า ได้ก่ะ อี่แม่ไปแอ่วอันนี้จิมก่ะ ไปแอ่วอันวัดอันฝายหินจิมเน่อ วันตี้ 15 นี่นะ เจ้า แล้วก็เดี๋ยววันตี้บวชอันนี้จะเป๊กตุ สามเณร เจ้าแม่ อันเป๊กต๋อนบ่ายต๋อนเจ๊านี่ถวายผ้าป่าอี่แม่ เจ้า เจ้า เนี่ย ขอบคุณอี่แม่นักๆ เน่อ โทรมาเป๋นก๋ำลังใจ๋กั๋น เจ้า เสียงบ่ค่อยดีนะเจ้า สาธุ เอ้า เสียงบ่ค่อยดีแล้ววันนี้แหละ เจ้าแม่ โอ้ เออ เออ เจริญปอนแม่ดารา หนองแผก สารภี มาแหมคนละ สารภี สารภีบ้านเฮา เจ้า ท่านมหาอาจ๋ารย์ เจ้า หายไปเมิน แม่ดารากึ๊ดเติงหา เจ้า เจ้า กึ๊ดเติงหา สะดุ้งตื่นเน่อ ได้ยินนวลๆ เสียงนวลๆ ม่วนๆ โอ้ เออ โอ้ ม่วนแต่ม่วนว่า เออ เสียงนวลๆ ว่ะ เออ สาธุ ทั้งหวานทั้งนวล ทุกสิ่งทุกอย่างพร้อมหมด โอ้ นะ คนมันมีบุญสัมพันธ์เนาะแม่เนาะ เออ เออ สาธุ เนี่ย ยังตึงบ่เต้านะเจ้า โอ้ย เจ้า เสียงม่วนเสียงหวานอย่างอี้ สะดุ้งตื่น โอ้ ตึงจะฟัง เออ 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 โอ้ ขอบคุณ ขอให้ท่านรักษาเนื้อรักษาตั๋วเน่อ สาธุ บุญฮักษาอี่แม่ พักผ่อนเถอะป้อ เจ้า เจ้า พักผ่อนเถอะป้อ เจ้า มีเวลาก็พักผ่อน อัน มันเถิงเวลาเนาะ เจ้าแม่ ที่เปิ้น เปิ้นเป๋นคนม่วนหวานอย่างอี้ โอ้ย ขอจุ่มบ่หยังบ่ก้ายก่อนเน่อ โอ้ ขอบคุณ ขอบคุณเน่อ โอ้ ก๋ำลังใจ๋นี่บ่ได้ ก่อน เออ บ่ได้กิ๋นข้าวงายเหียก้าวันนี้ เอ๊ะ สาธุแม่ บุญฮักษา บุญฮักษาเจ้า เอ้า สลับสายกับอันแม่ยายนวลก่อนแม่เจ้า เจริญปอนอี่แม่ โอ้ อันอยู่ในดอยระวังเน่อ ห่มผ้าอุ่นๆ นะอี่แม่ โอ้ แม่ห่มผ้าสี่ผืน อยู่นะ นั่นก่ะ โต๊ะ ปุ้นเฮาว่าปานใด เฮานี่หนาวปานนี้ อี่แม่อยู่ในดอย ในหุบในห้วยปุ้นน่ะ เสื้อยาวสอง เสื้อยาวสอง ดู โอ้ เป๋นอันอย่างตั๋วการ์ตูนเหมือนกั๋นนะ แล้วตุ๊ทะ ตุ๊ทะนะ เจ้า หนักเสียน่ะ ผ้าห่มแหมสี่ผืนปุ้นนะ โอ้ ข้าง สี่ผืน โอ้ กึ๊ดหนาใจ๋จะลุกจากตี้นอนเนาะแม่เนาะ เนี่ย หนา แม่บอกลูกว่าอันตี้ท่านสาธิตนั่นหอมซื้อตี้ดินเน่อ ใจ้ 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 ตี้ดิน ตี้ดิน มัน ตี้ดินนะ เจ้าแม่น มันมีซื้อตี้ดินนั่นแหละแม่ เจ้า สองคัน เจ้า สาธุแม่ โอ้ เสียงลูกเปลี่ยนไปเนาะ เจ้า อี่แม่ เพราะว่ามันนั่นก่ำลังใหญ่นะ ก่ำลังขึ้นใหญ่ขึ้นแถวนั่น ก่ำลังขึ้นแถวเนาะ ขึ้นแถว เสียงเปลี่ยนไป เออ เสียงเปลี่ยนนะ เจ้า เสียงเปลี่ยน เองอะ ขึ้นแถวเนาะ มันขึ้นแถวนะ สาธุนะ บุญฮักษานะแม่เน่อ เจ้า บุญฮักษาตั๋วด้วยเน่อ สาธุ ขอบคุณอี่แม่ เจริญปอน แม่ย่านวล เทพเสด็จเนาะ เปิ้นมีลูกเป๋นตุ๊เจ้านะศรัทธา แล้วก็เปิ้นได้เสียชีวิตไปละ ลูกของเปิ้น โอ้ มาปบมาปะอาตมา อาตมาก็ว่า โอ้ อี่แม่เนาะ ก็ได้เป๋นลูกเป๋นเต้ากั๋นแล้วเน่อ ถือว่าอาตมานี่เป๋นลูกเป๋นเต้าของอี่แม่อีกคนนึ่งก็แล้วกั๋นนี่นะ เออ เปิ้นก็ฮับจะดีหอ เออ เอาเป๋นลูกไปเสียแล้วอี้นะ เอาละเน่อ ในชั่วโมงนี้อาตมาภาพก็จะขอพักผ่อนก่อนศรัทธา เดี๋ยวหาน้ำอุ่นดื่มสักกำเน่อ ซึ่งเจ๊า ต้นชั่วโมงนี้มีแม่จันทร์ศรีสุขา แจ้งหัวรินเน่อ ได้โทรมาเป๋นชุดแรก เป๋นคนแรก แล้วก็ป้อน้อยบุญปั๋น มโนคร แม่อุ๊ยอิน แม่สาบสะเมิง โอ้ อี่แม่ศรีทร โอ้ ตื่นอย่างมาเจ๊า ยังมาตื่นเจ๊า คนบ่สำบายนี่ ก็ถ้าฟังลูกแล้วล่ะ ดู อันตี้ขอบกับหมอออกกำเดียวน่ะ ได้ออกจ้ะ ได้ออกเนี่ย เปิดไฟฟังดิ เออ กึ๊ดเติงหาน่ะค่ะ โอ้ ลูกก็กึ๊ดเติงหาแม่เหมือนกั๋น แต่บ่มีโอกาสไปหาเตื้อเน่อ มีจังหวะ มีจังหวะ มีโอกาส บ่าเดี่ยวนี้ก่อนจะบวชลูกเณร ถ้ามีเวลาจะแทรกไปหาอี่แม่กำ บวชลูกเณรวันตี้ 15 วัดฝายหินแม่ เจ้า เจ้า ไปขอพรซื้อวัดอะ เจ้า เจ้า อ่ะ สาธุอี่แม่นะ มีนี่แหมสายตุ๊ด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 ดีเน่อ เจ้า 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 สาธุ สาธุ บุญรักษาแม่ 0163 จากตางใดเจ้า ไหว้สาเจ้าท่านมหา เจ้าอี่แม่ แม่ฟังอยู่เน่อลูกเน่อ โอ้ กระเติงหา กระตื่นเจ๊ามาตี๋นปืนมาตี๋ 2 ละ เออ อันนี้เบอร์ใผอี่แม่เนี่ย 01 อ๋อ แม่ศรีสารภีเจียงใหม่เจ้า เออ แม่ศรีสารภี ตุ๊บ่ได้บันทึกไว้กำเตื้อ อี่แม่โทรมาใหม่ ก็ว่าโทรมาบ่อยละ อ๋อ โทรมาครั้งตี้สองเจ้า โอ้ แม่ศรี ต้นเผิ้ง เจ้า แม่ศรีต้นเผิ้งสารภีเจ้า แม่ศรีต้นเผิ้งสารภี เดี๋ยวจะบันทึกไว้เหียกำก่อน บ่ฮู้จักกั๋นสักเตื้อ ถ้าบ่บันทึก อ๋อ ฟังประจ๋ำแต่บ่ได้โทรเจ้า เออ ได้โทรมาสองเตื้อแล้วเนาะแม่เนาะ เจ้า เจ้า แม่ฟังตลอดนะเจ้าเน่อ สาธุ บุญฮักษา ขอบคุณครับแม่เน่อ เอาละ ชั่วโมงนี้ก็ขอพักเบรกกำ ได้ดื่มน้ำสักกำเนาะแม่เนาะ สาธุ สาธุ บุญฮักษาแม่เน่อ ไหว้สาเจ้า สาธุ เอาละ ศรัทธาญาติโยมตี้โทรมาต่อจากนี้ไม่รับแล้วนะ ขออนุญาตพักดื่มน้ำดื่มท่าสักกำก่อนเน่อ เอาละ ศรัทธาญาติโยม อ้าว ต่อไปก็จะได้ฟังธรรมคีตะก่อนเน่อ ธรรมคีตะสักเพลง หาก่อน หาก่อน เอาเพลงสบายๆ หื้อศรัทธาได้ฟัง อ่ะ เอาเพลงนี้ หุมเพลงนี้ ใจ๋บุญ มาโอบเอื้อเกื้อกูล ฮู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และสร้าง ไม่ยึดติดน้อง อรุณสวัสดิ์ ธรรมสวัสดี กับศรัทธาญาติโยม ท่านสาธุชนคนดีตังหลาย ปบกั๋นในชั่วโมงตี้สอง ในรายก๋านแสงธรรม เสียงธรรมแสงอรุณในเจ๊าวันนี้ วันนี้ปบกับอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ ตี้ศรัทธาญาติโยมได้ติดต๋ามฟังรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัด อยู่ในช่วงนี้ อยู่ในเวลานี้ทุกวันเสาร์วันอาทิตย์เนาะ วันอาทิตย์นี้อาจ๋ารย์ตุ๊ลุงเปิ้นจะได้วันพฤหัส วันศุกร์ วันเสาร์เนาะ แต่ว่าวันนี้ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านในช่วงนี้ เปิ้นก็ติดภารกิจกั๋น ศรัทธาบางพ่องเปิ้นไปเข้าปริวาส บางพ่องเป๋นครูบาอาจ๋ารย์ตี้จัดปริวาสเสียเอง ก็เลยบ่ได้เข้ารายก๋านเนาะ ครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมก็ได้จัดส่ง แจ้งมาว่าหื้ออาตมาเข้ารายก๋านแตนครูบาอาจ๋ารย์ ก็ได้มาทำหน้าตี้ผ่านไปแล้ว 1 ชั่วโมง ศรัทธาญาติโยม ปบกั๋นเจ๊าวันนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย บางพ่องก็ก่ำลังตื่นมาเนาะ ได้ฟังในช่วงนี้ ก็แบ่งเป๋นสองภาค 2 ชั่วโมง ช่วงชั่วโมงแรกนั้น ถ้าอาตมาได้จัดรายก๋านส่วนใหญ่ก็จะรายงานความเคลื่อนไหว ความเป๋นมาเป๋นไปของกิจกรรมต่างๆ ของครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว และก็งานตี้อาตมาภาพได้ไปฮับใจ๊ครูบาอาจ๋ารย์ว่าอยู่ตี้ไหนไปมาเยียะอะหยังอยู่ในขณะนี้เนาะ ศรัทธาญาติโยม ก่อนตี้จะได้อู้ได้จ๋านำสาระธรรมกำสั่งสอนมาแบ่งปั๋นกับศรัทธาญาติโยม ก็แจ้งงานบุญงานกุศลหื้ออี่ป้ออี่แม่ได้ฮับทราบเหียสักเล็กน้อยเนาะ เนื่องจากในเครือข่ายคลื่นสีขาวของเฮามีสถานีวิทยุในเครือข่ายหลายสถานี ตี้เป๋นสถานีบริการสาธารณะเนาะ เป๋นสถานีตี้เปิ้นเปิดขึ้นมาเพื่อจะบริการประชาชน โดยเฉพาะในเรื่องการเผยแผ่พระธรรมคำสั่งสอนของพระพุทธเจ้า เป๋นสถานีตี้บ่ได้มีโฆษณา บ่ได้มีสปอตโฆษณา เป๋นในเรื่องของธุรกิจ ศรัทธา เป๋นวิทยุบริการ วิทยุสาธารณะ ซึ่งก็บ่ได้มีการสนับสนุนจากหน่วยงานอะหยังทั้งสิ้น ศรัทธา ครูบาอาจ๋ารย์ตี้จัดรายก๋านก็ดี วัดวาอารามตี้มีสถานีก็ดี บ่มีผลประโยชน์ บ่มีรายได้ ก็อาศัยก๋านสนับสนุนจากศรัทธาสาธุชน คนดีตังหลายตี้เปิ้นได้ร่วมบุญเนาะ ได้ฮอมแต่ละครั้งมีก๋านมีงาน มีกิจกรรมหยังต่างๆ ปะญาติโยมเปิ้นก็ฮอมก้าน้ำก้าไฟ บำรุงก้าน้ำก้าไฟสถานีวัดฝายหินพ่อง ปากตางเจริญพ่อง เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ตหื้อเปิ้น ถามว่ามันเพียงพอก่อ ส่วนใหญ่ก็บ่จั่งจะบอกเนาะศรัทธา เพราะส่วนใหญ่นั้นศรัทธาญาติโยมตี้ฟังรายก๋านก็บ่ใจ้คนร่ำคนรวยอะหยัง คนเฒ่าคนแก่อยู่กับบ้านกับจอง บ่ได้มีเงินทองมากมายมหาศาล บางครั้งบางทีฮู้อยู่ว่าครูบาอาจ๋ารย์เปิ้นเยียะงานนั้นงานนี้ อยากจะฮ้ายจะฮอม แต่บ่มีเงินฮอมก็มี ก็ยกมือไหว้ไปมือสาเอา หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ไปก็มีนักนะศรัทธา บางส่วนเปิ้นก็พอจะมีอยู่ เจริญปอนโยมแม่จิรพันธ์นะ อี่แม่ตื่นแล้ว อี่แม่เข้ามาผ่อตวย วันนี้ตุ๊ลูกของอี่แม่อยู่เวียงป่าเป้านึ่งต๋นเนาะ ต้านพระครูอภิวัฒน์เปิ้นไปนอนบ้านป้าจันทร์ปู้น อี่แม่ เจ๊าวันนี้จะมาร่วมงานบุญสืบจะต๋าตี้บ้านป้อนักแม่ลาเนาะ บ้านไผ่ก๋างอีกอะ อี่แม่ อาตมาก็จะไปตวยเปิ้นอยู่ ก็มีศรัทธาญาติโยมเปิ้น บางเตื้อเปิ้นใค่ฮ้ายใค่ฮอม แต่ปัจจัยเปิ้นบ่มี ตางสถานีก็บ่ได้เรียกร้องหยังนะ บ่ใจ้ว่า โอ้ ฟังสถานีเฮาแล้ว จะต้องฮ้ายต้องฮอม ถ้าบ่ฮอมเฮาจะปิดสถานีเหียนะ เฮาบ่หื้อฟังนะ เปิ้นก็บ่ได้ว่าอย่างอั้นนะ แต่เฮาก็เข้าใจ๋กั๋นเอา บางครั้งบางทีอย่างตี้วัดฝายหินคราวก่อนเนี่ย โอ้ สายเคเบิล สายอะหยังตี้มันขึ้นไปตางบนปู้นน่ะ ศรัทธา เอาสัญญาณส่งจากเครื่อง จากแอมป์นี่ส่งขึ้นไปบนปลายเสาแล้วกระจายออกไปนะ สายตั๋วนั้นมันชำรุด มันกรอบ มันเสีย ก็ทำหื้อต้องใจ๊เวลาซ่อมแซมอยู่เป๋นเดือน แล้วก็สตางค์ตี้ได้นั้น โจคดี ดีว่าปี๋ก่อนปู๊นน่ะ จัดผ้าป่าได้ปัจจัยมา 50,000-60,000 เหมือนกั๋น ศรัทธา 50,000-60,000 บาท ก็ได้มอบหื้อกับครูบาอาจ๋ารย์เนาะ บ่ปอดัง บ่ปอดังอีกอะ โยมแม่ว่าอย่างใดบ่ฮู้เนาะ บ่หันข้อความโยมแม่ แม่จันเรือนใสเข้ามาว่าบ่หันว่า ใจ๊โทรศัพท์เครื่องนั้นในก๋านไลฟ์สดอีแม่เนาะ ก็เลยบ่หันข้อความตี้โยมแม่จันเรือนใสส่งข้อความเข้ามา อีแม่ว่าใดก็วิทยุมีปัญหา เอาแถมละ โอ้ วิทยุอีแม่มีปัญหาแถมละเนาะ แล้วก็ซื้อใหม่นะอีแม่นะ อีแม่ว่าวิทยุมีปัญหาบ่ค่อยดัง สถานีก็ได้บ่ฮู้นะแม่ นึกว่าอันตี้เฮาอู้นี่เสียงบ่ดังอี้นะ ก็ขอบคุณเนาะ โยมแม่จัน แม่ยา แม่จันเรือนใส บ้านเวียงท่ากาน เวียงท่ากาน สันป่าตองเนาะ เจียงใหม่ อี่แม่ก็ติดต๋ามตลอด แล้วก็หื้อก๋ำลังใจ๋ตุ๊ลูกตุ๊หลานตลอด ขอบคุณอี่แม่เนาะ ก็ได้ปัจจัยตี้ศรัทธาญาติโยมเปิ้นฮอมผ้าป่า ซึ่งโยมปี้อันพิสมัย สุริโยดร ผู้จัดรายก๋านธรรมะคลายเครียด แล้วก็ทีมงานของเปิ้นได้จัดเมื่อปี๋ก่อนเนาะ ครูบาอาจ๋ารย์ขึ้นสีขาว และอาตมาเองก็ไปจ้วยเปิ้นอยู่ แต่ได้เงินประมาณ 10,000 20,000 เพราะปี๋ตี้แล้วเนี่ย เฮามีงานตี้ดอยนางแก้ว บ่ได้ประชาสัมพันธ์บอกหื้อเปิ้นว่า อันในใผจะไปร่วมกิจกรรมจาใด เฮาบ่ได้อู้กั๋นนักเนาะ โยมแม่เปิ้นว่าอย่างใด เจริญปอน อันนี้ฮับสายเดียวเนาะ เจริญปอนแม่ เออ วิทยุดักแซ็บไปแล้วเนาะ อ๋อ วิทยุดักแซ็บไปแล้ว แสดงว่าต้นสายเนาะ ของยายแม่ ห้วยตองสักกะของยายแม่ เจ้า ห้วยตองสักเจ้า เออ ห้วยตองสักเนาะ ห้วยตองสัก ใผตี้ฟังอยู่ ท่านอาจ๋ารย์ถ้าจะมอนิเตอร์อยู่อี่แม่ เจ้า เออ ถ้าจะไฟดับกาเน็ตกาเนาะแม่เนาะ อันนี้เปิ้นแจ้งผลก๋านฮับฟังเนาะ ศรัทธาบ่ต้องโทรมาเตื้อนะ อันนี้อี่แม่เปิ้นแจ้งว่าวิทยุวัดห้วยตองสักดับไป ดับปิ้ง นึกว่าอันวิทยุของอี่แม่บ่ดังอี้นะ แม่อุ๊ย แม่อุ๊ยเอ้ย สุติวงศ์ก็เข้ามาชมเหมือนกั๋น สาธุเนาะ อุ๊ยเอ้ยเนาะ ปี๋ตี้แล้วได้เงินอยู่ 50,000 60,000 นะ ปี๋นี้ก็อู้กั๋นว่า โอ้ อยากจะร่วมด้วยจ้วยกั๋นทำหื้อก๋านจัดผ้าป่าวันตี้ 15 นี่ได้นักได้หลายสักหน่อยเต๊อะนะ ก็ฝากครูบาอาจ๋ารย์เปิ้นในคลื่นสีขาวไว้เหมือนกั๋น ท่านพระครูอภิวัฒนวิกรม ตุ๊ลุงยอง หลายรูปหลายองค์เปิ้นก็ได้ฮับทราบนะ ว่าจะไปร่วมกิจกรรมกั๋นในวันตี้ 15 เดือนมกรา แหมบ่กี่วันแล้วนะ อี่ป้ออี่แม่ วันนี้วันตี้ 9 แล้วนะ แหม 4-5 วันนะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายเนาะ อาตมาก็ฝากไว้ ถ้าอย่างใดเฮาร่วมกั๋นคนละเล็กละน้อย จาก 10 จาก 20 ของเฮาเนี่ย มันจะเป๋นร้อยเป๋นปัน เพราะเครือข่ายคลื่นสีขาวของเฮาตี้ฟังรายก๋านกั๋นอยู่ก็มีนักมีหลายเนาะ อาตมาคิดว่าในแต่ละสถานีนั้น เฮาจ๋ำเป๋นต้องจ้วยกั๋นทำนุบำรุงจ้วยเหลือครูบาอาจ๋ารย์เปิ้น อุปกรณ์บางอย่างมันเข้าเงินเข้าทองศรัทธา บางอย่างอย่างตี้ว่านั้นนะ โอ้ ก้าสายนั้นนะ เสี้ยงเป๋นเกือบแสน ก้าใจ๊จ่ายในก๋านตี้เปลี่ยนสายครั้งก่อนของวัดฝายหิน แต่ครูบาอาจ๋ารย์ก็ต้องใจ๊เงินสำรองของตั๋วเก่าส่วนนึ่งเนาะ เงินของวัดโดยเงินสำรองอย่างต่างๆ เนี่ย เอาออกไป เอาเป๋นค่าใจ๊จ่ายไป เอาก็เป๋นห่วงเปิ้น ถ้าเฮาหาทุนก๋านสนับสนุนไว้เป๋นก้อนเป๋นก๋องทุนไว้หื้อเปิ้นหั้นเนี่ย มีหยังเกิดขึ้นเปิ้นก็จะได้ใจ๊ประโยชน์ศรัทธา ก็มีหลายสถานีเนาะ บ่ใจ้สถานีเดียวนะ วัดฝายหินตี้เดียวบ่ใจ้ ห้วยตองสักแหมโล แล้วก็ตังสถานีอื่นๆ มนต์เสียงธรรมแม่แจ่ม แล้วก็ตังของหลวงป้อ วิทยุคณะ 100.25 หลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ ปี๋เฮาก็บ่ค่อยได้จ้วยกั๋นสักเต้าใด เนื่องจากว่าปี๋ก่อนๆ เนี่ยมีสถานการณ์โควิดอะหยังต่างๆ เนี่ย ศรัทธา ทำหื้อก๋านออกไปปบปะศรัทธาญาติโยมของครูบาอาจ๋ารย์ตี้จัดรายก๋านตวยกั๋นเนี่ย บ่มีโอกาส แต่ปี๋นี้ก็คิดว่าคงจะมีธรรมะสัญจรไปตังเมืองฝาง ไปตังห้วยตองสัก ไปตังบ้านทุ่งเรดิโอ ไปตังปุ้นเนาะ ศรัทธา ไปตังมนต์เสียงธรรมอย่างพ่อง ตลอดเถิงสถานีอื่นๆ เนาะ ก็จ้วยเหลือสนับสนุนซึ่งกั๋นและกั๋น เพราะว่ามันมีค่าใจ๊จ่าย ค่าน้ำ ค่าไฟ ค่าอินเทอร์เน็ต ค่าแอร์ ศรัทธา เครื่องของหมู่นี้ถ้าไปอยู่ตี้ฮ้อนบ่ได้ เสียหมดนะ ต้องเปิดแอร์หื้อเขาอยู่วันค่ำวันค่ำ บ่มีใผอยู่ เครื่องจะต้องเย็น จะต้องมีแอร์อยู่ ก็ค่าไฟก็สูงพอสมควร อันนี้ก็ฝากกับอี่ป้ออี่แม่ไว้ วันตี้ 15 นี้จะเป๋นผ้าป่าสามัคคีสนับสนุนสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ ตังองค์ขะลงในเวียงถ้าได้ทราบข่าวเนาะ ก๋านจัดรายก๋านของอาตมาในวันนี้ก็ฝากไว้ว่าวันตี้ 15 ปบปะกั๋นตี้วัดฝายหิน แล้ววัดฝายหินวันนั้นก็กิ๋นข้าวน้ำจ้ำข้าวตอนแล้ว เฮาก็จะมีกิจกรรมตี้สำคัญอย่างนึ่งเนาะ ตางพระพุทธศาสนา ก็คือก๋านได้เป๊กตุ๊บวชพระนะ บวชเป๊กสามเณรตะวัน ก็จะอุปสมบทหื้อเปิ้น ศรัทธาญาติโยม โอ้ อี่แม่ได้ไปฮอมผ้าป่าก่อนลวด ได้บวชเป๊กตุ๊เจ้า ได้ใส่บาตรตุ๊เจ้าใหม่ของเฮาตวยเอียะ ก็ขอเจริญปอนเนาะ บุญตึงสองงานนี้ตี้วัดฝายหินในวันตี้ 15 จะจัด 2 วันก็ลำบากศรัทธา เป๋นห่วงศรัทธาญาติโยม กว่าจะปบปะกั๋นได้ กว่าจะเดินตางไปได้ บ่ใจ้เรื่องง่ายๆ เนาะ ใผตี้จะมีโฮงตานไปร่วม ก็แจ้งไปตางตี้โยมปี้พิสมัย สุริโยดรก็ได้ หรือว่าตางวัดฝายหิน ท่านพระครูสมุวิศวัตร วรกิจโจ หรือว่าจะผ่านตางอาตมา หรือครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว โอ้ อี่แม่อยากจะไปร่วมบุญผ้าป่าตวย จะเอาโฮงตานไปตวย ก็ขอเจริญปอนเนาะ ต๋อนนี้มีอันโฮงตานของโยมแม่น้อย อินยาศรี ตี้ลำปางเนาะ เป๋นโยมแม่อุปถัมภ์อาตมา ก็จะได้เอาโฮงตานมาตวย ศรัทธาญาติโยมไปนักไปหลาย ถ้าโฮงตานมันบ่ปอ กับข้าวกับป๋ามันบ่ปอ ก็จะลำบากครูบาอาจ๋ารย์เนาะ อันนี้ก็ฝากไว้กับครูบาอาจ๋ารย์ แล้วก็ศรัทธาญาติโยม ใผจะเอาโฮงตานไปร่วมกั๋นในวันตี้ 15 ตี้วัดฝายหิน ก็เจริญปอนเนาะ อาตมาขออนุญาตฝากอีกงานนึ่งนะ ศรัทธาอี่ป้ออี่แม่ตังหลายตี้จังหวัดลำปางเนาะ วิทยุวิทยาลัยสงฆ์นครลำปาง ปัจจุบันนี้ได้เชื่อมเครือข่ายลิงก์สัญญาณ เป๋นเครือข่ายคลื่นสีขาวของเฮาอีกสถานีนึ่ง ก็เป๋นสถานีของวิทยุวิทยาลัยสงฆ์นครลำปาง ซึ่งเป๋นสถานีตี้ถือว่ามีคุณภาพของลำปางเฮา มีคนติดต๋ามนักหนา มีครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า นักเตสน์ นักอู้นักจ๋า ครูบาอาจ๋ารย์ตี้เปิ้นมีวาทศิลป์ดีๆ มาจัดรายก๋านอยู่ตวยกั๋นหลายรูปหลายองค์ ศรัทธาญาติโยม เปิ้นมีกิจกรรมของ มจร ก๋านเข้ากรรมปริวาสเนาะ ตี้วิทยาลัยสงฆ์นครลำปาง ต๋ามหลักสูตรของวิทยาลัยสงฆ์ เปิ้นก็จะมีก๋านเข้ากรรมปริวาสปฏิบัติธรรม ซึ่งในงานปฏิบัติธรรมมันก็จ๋ำเป๋นจะต้องมีก๋านเลี้ยงดูอาหารก้าอะหยังก้าเนาะ ศรัทธา เปิ้นก็มีเจ้าภาพบอกหื้อว่า เออ ใผอยากจะเป๋นเจ้าภาพภัตตาหารเพลแต่ละวัน วันละ 10,000 บาท อาหารเจ๊า จังหันเจ๊าก็ 5,000 บาท ส่วนน้ำปานะต่อวันก็ 3,000 บาท ศรัทธาญาติโยมอยากจะร่วมบุญตวยกั๋นเป๋นเจ้าภาพเป๋นวันไปเลยก็ได้เนาะ หรือว่าอยากจะร่วมเป๋นเจ้าภาพสมทบมา 100 ก็ดี 1,000 ก็ดี ก็แล้วแต่ว่าต๋ามตี้เฮาสะดวกจะทำได้ หรือว่าอยากจะทำอาหารไปถวายก็เป๋นก๋านดี วันตี้ 19 เปิ้นจะเริ่มต้นของก๋านทำธรรมยาตราเดินธุดงค์ก่อน ศรัทธา แล้วก็มาพักตี้ มจร เดินธุดงค์จากบ้านฟ่อนเนาะ ถ้าลำปางเฮาจากบ้านฟ่อนประมาณ 5 กิโลเถิง มจร ลำปาง เดินสายใน บ่เดินสายซุปเปอร์ ศรัทธา เดินผ่านหนตางมา แฟนคลับของอาตมาภาพตลอดเถิงครูบาอาจ๋ารย์หลายรูปหลายองค์ตี้จัดรายก๋านกั๋นอยู่ตี้ลำปางเนาะ ก็ไปกั๋นเนาะ ศรัทธาญาติโยมไปใส่บาตรครูบาอาจ๋ารย์ตี้เปิ้นเดินธรรมยาตรา อาตมาภาพจะไปนอนตี้ป่าจ๊าบ้าน วัดบ้านฟ่อนเนาะ ป่าจ๊าบ้านฟ่อน วันตี้ 8 ก๋างคืน ต๋อนเจ๊าก็จะเดินพร้อมกับเปิ้นไป เปิ้นจะเดินออกจากวัดมา ต๋อนเจ๊าก็คงประมาณ 6-7 โมงนี่ก็ออกเดินแล้ว ศรัทธา อันนี้ก็ฝากกับศรัทธาญาติโยม ใผอยากจะร่วมบุญตวยกั๋น อยากร่วมบุญสนับสนุนกิจกรรมปริวาสกรรม ครูบาอาจ๋ารย์ 100 กว่ารูปเนาะ จะไปเข้าปริวาสตวยกั๋นตี้หั้น ก็เจริญปอนได้ไปต๋ามกุศลเจตนาแห่งต้าน จะเป๋นเจ้าภาพอาหารก็ดี ไปร่วมบุญก็ดี ก็เจริญปอนหื้อได้ไปร่วมกั๋นเนาะ ต๋ามอัตภาพเนาะ ศรัทธา แจ้งหื้อทราบ แจ้งหื้อได้ฮู้ ได้อนุโมทนาบุญร่วมกั๋น ศรัทธาญาติโยมตังหลาย เอาละเนาะ ได้อู้จ๋ากั๋นไปพอสมควรแล้ว ก็อยากจะนำน้ำธรรมกำสอนเป๋นสารธรรมมาแบ่งปั๋นกับศรัทธาอี่ป้ออี่แม่ตังหลาย คนนักปราชญ์บัณฑิตตังหลายเปิ้นบอกว่า บุคคลผู้มีจิตใจ๋กว้างขวาง จะมองเห็นความเปลี่ยนแปลงต่างๆ นี่ต่างจากคนทั่วไป ศรัทธาญาติโยม จะมองหันคนตังหลายด้วยจิตใจ๋ตี้เมตต๋าเสมอกั๋น อย่างพระพุทธเจ้าได้หันสรรพสัตว์ตังหลาย ได้มีเมตต๋าต่อสรรพสัตว์ตังหลายเสมอกั๋น ศรัทธา พระพุทธเจ้าบ่ได้ฮักพระราหู พระราหุลก็ดี พิมพาก็ดี ฮักครอบครัวเปิ้นกว่าพระภิกษุสามเณรตังหลาย พุทธบริษัทตังหลาย พระองค์ทรงเมตต๋าทุกๆ คนเท่าเทียมกั๋น เพราะอะหยัง เพราะว่าพระองค์ได้ฮู้ว่าทุกคนมีความตุ๊กข์เท่าเทียมกั๋น ทุกคน มีความต้องก๋านจะปลดจากความทุกข์ จะออกจากความทุกข์เหมือนกั๋น พระองค์หันสรรพสัตว์ตังหลายตี้ทนทรมานเพราะกิเลสตัณหาต่างๆ สงสารทุกคน เมตต๋าทุกคนเหมือนกั๋นเท่าเทียมกั๋น บ่ได้นักได้น้อยต่อกั๋น บ่ได้ลำเอียงโดยความฮัก บ่ได้ลำเอียงโดยความโกรธ บ่ได้ลำเอียงโดยความโลภ บ่ได้ลำเอียงโดยความหลง ความหวาดกลัว พระองค์จะมีพระทัยตี้ตั้งมั่นอยู่ในความเมตต๋าเสมอกั๋น บุคคลใดก็ต๋ามศรัทธา ตี้มีความเมตต๋าต่อคนอื่นทั่วเถิงกั๋นแบบนี้นั้น ถือว่าเป๋นคนตี้จิตใจ๋กว้างขวาง คนจิตใจ๋กว้างขวางจะมีพื้นตี้จิตใจ๋ตี้จะฮับดูแลฮักคนอื่น เมตต๋าคนอื่นได้มาก ตรงกั๋นข้ามกับคนตี้มีจิตใจ๋คับแคบ คนจิตใจ๋คับแคบก็ฮักก้าตั๋วเก่า ถ้าคับแคบนักฮักก้าตั๋วเก่า ถ้าขยายความฮักออกไปแหมน้อยก็จะฮักลูกฮักเมีย ฮักคนในครอบครัว ฮักป้อฮักแม่ บางพ่องก็เลยไปฮักก้าครอบครัว บ่ฮักป้อฮักแม่ก็มี บ่ได้เมตต๋าต่อคนอื่นๆ คนอื่นๆ ก็บ่ต้องอู้เถิง ก็คงจะยากตี้จะได้ฮับความเมตต๋าจากเขา อันนั้นก็คือคนตี้ใจ๋แคบ จิตใจ๋คับแคบ คนจิตใจ๋กว้างขวางจะมองโลกในแง่ดี จะมองหันสรรพสิ่งตังหลายไปในตางตี้บวกนะ ศรัทธา บ่ว่าหยังจะเกิดขึ้น ก็หันเป๋นภาพตี้ โอ้ มันเป๋นสิ่งตี้ อย่างงานศพนะ งานศพก็ดี งานอะหยังก็ดี ไปหันอะหยังก็ดีเนี่ย เปิ้นจะมองในตางบวก มองแล้วก็เอามาสร้างกุศลหื้อกับตั๋วเก่า หื้อเกิดบุญเกิดกุศลกับตั๋วเก่า คนใจ๋แคบก็จะบ่มองอย่างอั้นศรัทธา ใจ๋แคบนี่ก็จะมอง อย่างคนทำบุญเนี่ย คนใจ๋แคบก็มองว่า โอ้ ทำเนี่ยหยัง เปิ้นเอาข้าวจังหันไปตานพระสงฆ์องค์เจ้า โอ้ อยู่วัดบ่ได้ ไปตานเนี่ยหยัง ก๋านงานก็บ่ทำ ไฮ่นาก็บ่เยียะ เนี่ยศรัทธา บ่เข้าใจ๋นะ ว่าเปิ้นทำก๋านงานของพระสงฆ์องค์สังฆเจ้าก็คือก๋านพัฒนาจิตใจ๋ นำบุญนำกุศลหื้อศรัทธาญาติโยมเปิ้น แต่คนตี้เปิ้นบ่เข้าใจ๋ก็มองแง่ลบ ก็เป๋นไปอย่างอั้น นั้นคือคนใจ๋แคบ คนจิตใจ๋กว้างขวาง ถ้าจะเปรียบกับคนจิตใจ๋แคบแล้วมันก็ต่างกั๋นกับฟ้ากับเหว มันเป๋นของตี้ไปตวยกั๋นบ่ได้ศรัทธา เหมือนน้ำกับน้ำมัน มันจะแยกกั๋นออก แยกกั๋น บ่ผสมกั๋น แต่คนตี้มีจิตใจ๋กว้างขวางนั้น เปิ้นเหมือนกับคนตี้มีบ้าน บ้านอยู่กว้างขวางศรัทธา ใผจะไปอยู่ตวยก็ได้อะ มีบ้านตี้บ้านเป๋นร้อยไร่พันไร่ มีตี้อยู่ตี้อาศัยเพียบพร้อม ตี้บ้านเปิ้นกว้าง เปิ้นขวาง จะทำก๋านเกษตร จะทำกสิกรรม จะทำอะหยังก็ได้หมดอยู่ในหั้น สามารถดูแลคนตังหลายได้เป๋นร้อยเป๋นปันคน เหมือนกับคนตี้มีใจ๋กว้างศรัทธา ใจ๋กว้าง ห้องหัวใจ๋กว้างก็สามารถนอนได้หลายคน แต่ถ้าห้องหัวใจ๋มันแคบก็ใผจะไปนอนตวยเฮาได้เนาะ คนบางคนใจ๋แคบนอนได้ก็ตั๋วเก่าคนเดียว ลูกเมียก็นอนตวยบ่ได้ คือบ่ฮักใผนั่นเองศรัทธา มองในแง่ดี คนตี้ใจ๋กว้างนี้เปิ้นจะมองคนในแง่ดี บ่จับผิดคนอื่น มองในแง่ดีก็คนเฮามันยังมีแง่ตี้ดีพ่องบ่ดีพ่องเอกะศรัทธา ถ้าเฮาไปมองแง่ดีนี่มันก็จะมีประโยชน์นะ โอ้ คนคนนี้เป๋นคนขยันขันแข็งโน่นนี่ เนี่ย เป๋นคน เปิ้นบ่มีความฮู้ เปิ้นบ่หยัง แต่ว่าเปิ้นเป๋นคนขยันขันแข็ง เป๋นคนตี้สู้ก๋านสู้งาน อันนี้เป๋นข้อดีเปิ้น เถิงเปิ้นจะบ่ฉลาดหลักแหลม เถิงเปิ้นจะบ่ได้จ้วยเหลือใผนัก เพราะว่าปัญญาเปิ้นมีบ่ปอหลาย เปิ้นก็จ้วยตั๋วเก่าได้ จ้วยครอบครัวได้ เฮาก็มองว่า โอ้ คนอย่างอี้เปิ้นก็ดี เปิ้นบ่เป๋นภาระกับสังคม แต่ถ้าเฮาไปมองว่า โอ้ คนคนนี้เอาก้าตั๋วเก่า ใจ๋คับแคบเกินไป มันก็อาจจะผิดต่อความเป๋นจริงของเปิ้นก็ได้ เพราะบางคนศรัทธาญาติโยม บางครั้งบางทีมีกิ๋นยังบ่ปอกิ๋นด้วยซ้ำไป บางครั้งเปิ้นก็อยากทำบุญสุนทรทาน แต่ว่าบ่มีโอกาส บ่มีโอกาสได้ทำ เพราะความยากจ๋นก็มี อันนี้บางคนก็ไป นี่เปิ้นไปจับผิดเปิ้น โอ้ บ่หันมันฮ้ายมันฮอมใผสักเตื้อนะ อันนี้ก็มันบ่ควรจะไปมองในแง่ตี้มันบ่ดีเนาะ ศรัทธาเนาะ เฮามองในแง่ตี้ดีไว้ แต่ส่วนคนตี้เปิ้นมีกิ๋นมีใจ๊ ใจ๊จ่ายเตตานนั้น เปิ้นบ่ค่อยฮอมค่อยหยัง เฮาก็มองแง่ดีไว้ก็แล้วกั๋น โอ้ มันก็เป๋นอุทาหรณ์หื้อเฮาได้ฮู้นี่ นะ เฮามีขนาดนี้เฮายังได้ทำบุญ โอ้ เปิ้นมีนักมีหลาย เปิ้นยังบ่พร้อมจะจ่าย ใจ๊จ่ายเตตาน เปิ้นยังตระหนี่ตี๋เหนียวอยู่ โอ้ย เป๋นเวรเป๋นกรรมเนาะ เอี้ย มองในสิ่งตี้มันจะเอามาเป๋นประโยชน์กับต๋นกับตั๋วได้ แล้วก็มองว่า โอ้ สักวันนึ่ง ถ้าเปิ้นมีโอกาส ถ้าเปิ้นมีคนแนะนำ เปิ้นก็คงจะได้เยียะได้ทำ ส่งจิตตี้เมตต๋าไปหาเปิ้น ศรัทธาญาติโยม ไปทำบุญตี้ไหนมาก็เอาบุญมาฝากเปิ้น เอาบุญมาฝากเน่อ อนุโมทนาบุญตวยกั๋นเน่อ แรกๆ ก็อาจจะขัดใจ๋เขาสักหน่อย แต่ทุกคนนะศรัทธา ถ้าเอาบุญมาฝากเน่อ เขาก็สาธุละ แรกๆ อาจจะสาธุด้วยความเปิงใจ๋สักหน่อยอะนะ เอาเข้า เอาเข้า โอ้ บ่อยเข้า บ่อยเข้า สาธุ แล้วก็อนุโมทนาบุญตวยเน่อ อี่แม่วันหลังไปทำบุญบอกเฮาเจียมเน่อ จะฝากหอมสักเล็กสักน้อยอะ ศรัทธา อันนี้มันก็เป๋น ถ้าเฮามองในแง่ดี คนเฮาแต่ละคนเนี่ย มีดีอยู่ในตั๋วหมดอะ นะ ถ้าเฮาบ่มองในแง่ดี ไปมองในแง่ร้าย คอยจับผิด อะหยังน้อยก็เป๋นผิด อะหยังน้อยก็เป๋นพลาดไปหมด เอามาใส่ใจ๋ เอามากึ๊ดเกลียดกึ๊ดจังเขา อันนั้นก็เป๋นสิ่งตี้บ่ดี อย่างวันก่อนอาตมาได้เล่าเรื่องลูกบ่าวไปเนาะ โอ้ มีโยมแม่คนนึ่งเปิ้นจ๋ำได้ เปิ้นอู้กับอาตมาว่า โอ้ อี่แม่ดีใจ๋ วันนั้นต้านอาจ๋ารย์อู้เรื่องอันลูกเรื่องเต้าหื้อฟังอี้วะ เปิ้นก็อู้หื้อฟังอย่างตี้อาตมาเล่าไปวันก่อนเนาะ คืออันลูกบ่าวได้ไปแอ่วไปปะใส่คนตั๋วดำ ตั๋วดำตั๋วอันนี้ คนบ่งามอี้เต้านะ เอา ศรัทธาบ้านเฮา ผิวก็ผิวดำ แล้วก็หน้าต๋าก็ดูเหี้ยมโหด แล้วก็ไปบ่ปอมีหนังสติ๊กไล่ยิงลิงว่ะ แต่ยิงก็ ลูกบ่าวก็บ่ยิงก็บ่ถูกลิงอะ แต่ว่าเฮาหันอาก๋านแล้วจังเขา ไปหันแล้วจังเปิ้น โอ้ จังเปิ้น แล้วก็ไปนอนกึ๊ดตึงคืนอี้นะ นอนกึ๊ด นอนกึ๊ดจังหมอนั้นน่ะ บ่ใค่หันหน้าเขา แจ้งมาบ่าเจ๊าไปปะแหมวะ ศรัทธา ไปปะขณะตี้นายคนนั้นก็ไล่ลิงเหมือนเดิมนะ ปรากฏว่าลิงตั๋วนั้นมันไปลักอาหาร ไปลักเสื้อผ้านักท่องเที่ยวตี้มาพักอยู่รีสอร์ทหั้น แกก็เลยว่า โอ้ ถ้าบ่มีคนคนนี้ก็จะลำบากเหมือนกั๋นนะนี่เนาะ เฮาก็คงอยู่บ่ม่วนนะ ลิงก็คงจะมากวนเฮา เพราะลิงเป๋นฝูงๆ มัน ลิงมันลึกอะ ศรัทธา ลูกบ่าวไปหันต๋อนเจ๊าแหมวันก็เกิดมุมมองตี้เปลี่ยนไป มุมมองว่า โอ้ ตะคืนนี้เฮาเกลียดหมอนี้คืนฮุ่ง เฮาว่ามันเป๋นคนบ่ดี แต่บ่าเดี่ยวสิ่งตี้เฮาหันนี่ ถ้าบ่มีเขานี่ก็ลำบากนะเนี่ย คนตี้มาพัก เปลี่ยนความกึ๊ด ศรัทธา พอเปลี่ยนความกึ๊ด เขาบอกว่าความตี้เขาได้ตำหนินายคนนั้นไปตลอดช่วงวันเวลาตี้ผ่านมา ตะคืนตี้ผ่านมานะ มันกลับก๋ายเป๋นความฮู้สึกตี้ดีเข้ามาถาโถม มีความฮู้สึกอยากจะไปกอด อยากจะไปอู้ อยากจะไปจ๋า อยากจะหื้อรางวัล ซึ่งสุดท้ายเขาก็เข้าไปอู้กับป้อจายคนนั้น แต่บ่ได้กอดกั๋นนะ ไปอู้กั๋นว่า โอ้ ว่าถามมาจากไหน ก็เลยได้ทราบว่ามาจากประเทศเปื้อนบ้าน มาฮับจ้างอยู่รีสอร์ทแห่งนี้ ทำหน้าตี้ดูแลความปลอดภัย โดยเฉพาะภัยตี้เกิดจากลิง ก็เล่าหื้อว่าลิงนี่เกยมากัดนักท่องเที่ยว เกยมาทำร้ายเข้าของ จ๋นนักท่องเที่ยวบ่มาพักอยู่ตี้ในรีสอร์ทแห่งนี้ เขาเลยทำหน้าตี้ปรามลิง ห้ามลิง แล้วก็เอาอาหารเนี่ยไปหื้อลิงในตี้ไก๋ๆ จากสถานตี้แห่งนั้น ลิงนี่ถ้าออกมารบกวนนี่เขาก็จะไล่หื้อมันเข้าไปป่า แล้วก็เขาก็เอาอาหารหื้อไป หื้อลิงในป่าปุ้น หื้อมันอยู่ในปุ้น ถ้ามันออกมาเกะกะละลาน เขาก็ยิงขู่ยิงไล่มัน แต่บ่เกยยิงหื้อถูกตั๋วลิงสักครั้งเดียว เพราะเขาสงสารมันเหมือนกั๋นว่า พอลูกบ่าวได้ฟังอย่างอั้น ความกึ๊ดเขาเปลี่ยนเลย ศรัทธา เขาบอกว่าบางครั้งบางทีเฮาหันคนแต่ภายนอกเนาะป้อ เฮาบ่ฮู้ว่าภายในจิตใจ๋เขากึ๊ดจาใด ผมนี่ผิดพลาดในเรื่องนี้มานักเลยป้อ เกยมองคนในแง่ร้าย เกยกึ๊ดว่าแม้กระทั่งตี้ป้อทำงานกับสังคมอยู่เนี่ย ผมก็อู้เถิงต๋อนแรกๆ ผมกับน้องก็บ่ปอใจ๋เหมือนกั๋น ตี้ป้อทิ้งแม่ ทิ้งครอบครัว เอาแต่ตั๋วเก่า เอาแต่สังคม เกยกึ๊ดเหมือนกั๋นว่าจะบ่สนทนาหยังกับป้อ และจะบ่หื้อความร่วมมือหยังต่างๆ แต่จากเหตุก๋ารณ์ต่างๆ แต่จากตี้หันป้อทำมาต่างๆ นี้ ก็บ่ได้สร้างความเสียหายหื้อใผ มีแต่สร้างคุณงามความดี ทุกวันนี้ก็อู้ไปแล้วก็เขาบ่เอ่ยปากบ่ได้ว่าเขาภาคภูมิใจ๋ แต่จากก๋านตี้สังเกตเนาะ ตี้จากก๋านตี้บ่หันตวยกับมาหันตวยบ่าเดี่ยวนี้ ทุกอย่างลูกทำดีขึ้น โดยเฉพาะก๋านตี้ดูแลครอบครัวแตนอาตมาภาพ โอ้ ปาแม่ย่าไปแอ่ว ปาโยมแม่ ปาคุณแม่ของเขาไปพักผ่อนไปแอ่ว เวลาเทศกาล เวลาแม่เขาปิดเทอม แม่เปิ้นเป๋นคุณครู ศรัทธา เปิ้นปาไปแอ่วในสถานตี้ท่องเที่ยวต่างๆ ทำหน้าตี้ของลูกตี้ดี ทำหื้อเฮาบ่ได้เป๋นห่วงเขา อันนั้นอาตมาคิดว่าเป๋นสิ่งตี้เขาทำทดแทนในสิ่งตี้ป้อบ่ได้อยู่กับเขาแล้วเนาะ ป้อไปทำหน้าตี้เพื่อสังคม ลูกก็ซัพพอร์ตดูแลตังหลังหื้อกับป้อ เนี่ย จากก๋านตี้ได้อู้กับเขาวันนั้นก็ โอ้ หันว่าพื้นตี้หัวใจ๋ของลูกบ่าวต๋อนนี้ขยายกว้างออกไป เป๋นคนตี้มีน้ำจิตน้ำใจ๋ พร้อมตี้จะมองสิ่งตี้ดีของคนอื่น มองคนอื่นในแง่ดี พร้อมตี้จะหื้ออภัยคนอื่นมากกว่าคนธรรมดาตังหลายแล้วเนาะ แล้วก็คนเฮาสำคัญอยู่อย่างนึ่งก็คือ เฮาต้องยอมฮับว่าโลกนี้มันมีอย่างสมบูรณ์แบบ ศรัทธา โลกนี้นี่มีความพร่อง มีความบกพร่องอยู่ โดยเฉพาะโลกตี้เป๋นโลกธรรมเนี่ย โลกตี้บ่า เฮาบ่ได้ตรัสรู้ เฮาบ่ได้เป๋นพระอรหันต์กำเตื้อนี่ จิตใจ๋ของเฮาก็ยังบกพร่องอยู่ ศรัทธา มัน เอาง่ายๆ ก็คือกิเลสตัณหาเนี่ย ตี้มันยังมีอยู่ มันยังแฝงอยู่ในตั๋วของเฮานี้เนี่ย มันพร้อมตี้จะปะทุขึ้นมา พร้อมตี้จะจวนเฮาไปทำสิ่งบ่ดีอยู่เสมอ โลกนี้มีความบกพร่อง ขนาดเฮายังมีความบกพร่อง เฮายังมีความบ่แน่นอน เฮายังมีความบ่เสมอต้นเสมอป๋าย ศรัทธา คนอื่นก็เช่นเดียวกั๋น บางครั้งกึ๊ดอย่างอี้บ่ได้ทำสักกำ บางครั้งทำอย่างอี้ ก็ไปเป๋นก๋านเบียดเบียนทำร้าย ทำลายผู้อื่นก็มีเหมือนกั๋น ศรัทธา ความบกพร่องเกิดขึ้นได้กับทุกคนตี้ยังบ่เป๋นพระอรหันต์กำเตื้อ แต่ทุกคนก็พยายามจะเป๋นคนหื้อสมบูรณ์แบบ ในแบบของใผของมันไป คนคนนี้อาจจะมีความบกพร่องด้านนี้ แต่เขาอาจจะไปเต๋มในอีกด้านนึ่ง ถ้าเฮาฮู้จักมอง เฮาฮู้จักเอาสิ่งเหล่านี้มาเป๋น บ่เอาความกึ๊ดของตั๋วเก่าเป๋นมาตรฐาน แต่เอาความเป๋นไปของสากล ของโลกธรรมเป๋นมาตรฐาน ก็ย่อมจะเข้าใจ๋ได้ว่าโลกนี้มันมีความบกพร่องอยู่ บ่ว่าเรื่องหยัง ศรัทธา เรื่องของธรรมชาตินี้มันมีความบกพร่องของมันอยู่ น้ำนะ น้ำก็ดี ไฟก็ดีเนี่ย น้ำนี่ถ้าบางครั้งเนี่ยฝนตกเนี่ย ฝนนี่เป๋นประโยชน์ทำหื้อแผ่นดินชุ่มฉ่ำ ต้นไม้ได้ดื่มน้ำจากน้ำฝน แต่ถ้ามันตกหนักเกินไป ตกเน้นเกินไป ตกตี้เดียวเกินไป น้ำก็ท่วม จากตี้เป๋นประโยชน์ก็เป๋นโต้ษได้ อันนั้นคือความบกพร่องของธรรมชาติ น้ำก็ดี ลมก็ดี ไฟก็ดี ศรัทธา มันมีส่วนตี้ว่าถ้ามันเกินไป มันก็เป๋นความบกพร่องของธรรมชาติ อย่างไฟเนี่ย ถ้าไปใจ๊ปรุงอาหารควบคุมได้ก็ใจ๊โอเค แต่ว่าถ้าไปไหม้บ้าน อย่างไหม้บ้านปี้สาวของอาตมาวันนั้นเนี่ย โอ้ ศรัทธา วอดวายไปหมดเลย อันนั้นเป๋นไฟฟ้าลัดวงจรนะ ศรัทธา ไฟฟ้านี่มีคุณูปการมากมายหลายอย่าง เถิงวันนี้ลองเฮาบ่มีไฟฟ้าใจ๊ เฮาก็เดือดร้อน แต่ความบกพร่องของไฟฟ้า ความตี้ไฟฟ้าบางครั้งมันก็บ่แน่บ่นอนเหมือนกั๋นนะ แล้วก็ถ้ามันช็อตมันหยังมาก็อย่างว่านะ ก็หมดเป๋นหลังๆ ไป แล้วมนุษย์คนเฮาซ้ำฮ้าย ศรัทธาญาติโยม ความบกพร่องตี้จะเกิดเนี่ย ถ้ายิ่งเฮาบ่ฝึกฝนตนเอง ความหันแก่ตั๋วยังมีอยู่เนี่ย อย่างตี้อาตมาอู้ตี้ต้นชั่วโมงตะกี้เนี่ย โอ้ ไปหันโฮงตาน ตะวาปั๋นปอนโฮงตาน โอ้ คนเปิ้นมาเอาโฮงตานมากั๋นนักกั๋นหลาย ยืนออกั๋นอยู่หั้นเนี่ย เปิ้นไหว้กั๋นซ่องเนี่ย นึกว่าเปิ้นเป๋นครอบครัวเดียวกั๋น ตี้แต๊เป๋นว่ามาลู่โฮงตานเนี่ย มาเอาลุบลับ ลุบลับ ลุบลับ จริงๆ แล้ว ภาพตี้หันนั้นเป๋นความบกพร่องนะ ศรัทธา เป๋นความบกพร่องในระเบียบวินัยในอย่างต่างๆ แต่ถ้าเฮาเข้าใจ๋ก็มันเป๋นธรรมชาติของคน มันจะมักจะมีความหันแก่ตั๋วแบบนี้ ก็มองมาเป๋นอุทาหรณ์ว่า โอ้ ความบ่มีระเบียบวินัยนี้ มันบ่ใจ้ว่า อันเป๋นสิ่งตี้เฉพาะละอ่อนต่อนแต่นนะ บางครั้งบางทีคนเฒ่าคนแก่ก็เป๋นเหมือนกั๋น ฮู้อะ เนาะ เป๋นเรื่องตี้มองได้หลายแง่หลายมุมอะ ศรัทธา แต่เฮามองแล้วบ่ได้โขด บ่ได้เกลียดหยังเปิ้นนะ ตี้เปิ้นเป๋นอย่างอั้น เพราะว่าสังคมของเฮาบ่มีก๋านอบรมฝึกฝนกั๋นเรื่องนี้ ตั้งแต่เล็กแต่น้อยมา เฮาได้สั่งสมบางสิ่งบางอย่าง ความหิวมันก็เป๋นความกดดันอย่างนึ่ง บางเตื้อเปิ้นบ่ได้กิ๋นข้าวมานะ ศรัทธา ก็กะว่าจะมาเอาตี้โฮงตาน โอ้ มันกะอย่างเดียวกั๋นนะ ต่างคนต่างกะมากิ๋นตี้โฮงตาน มากิ๋นตี้วัดปะเลิบปะเต๋อโฮงตานเนี่ย แต่ว่าปรากฏว่าโฮงตานช่วงนั้นมันมาบ่นักนะ คนก็เลยหลายกว่าโฮงตาน ก็เลยจ๋ำเป๋นต้องว่า เออ เฮาหิวก่อน เฮาควรจะได้ก่อนเนี่ย บ่ได้มองคนอื่นว่าหิวเหมือนกั๋นนะ ก็เลยจ๋ำเป๋นต้องลู่กั๋นไปเนาะ เป๋นภาพตี้คนตี้มาแจกโฮงตานก็คงจะม่วนดีละ แต่ว่าสำหรับมุมมองของคนบางคนก็อาจจะมองว่า โอ้ จะใดบ่มีระเบียบนี่เนาะ แต่ถ้าเฮาเอาความหิวมาจับ ก็คงจะปอจะอะลุ้มอล่วย หื้ออภัยกั๋นได้อยู่ ศรัทธาญาติโยม บ่เป๋นหยังนะ เป๋นเรื่องธรรมดานั่นน่ะ ชีวิตคนเฮา แล้วก็คนตี้เปิ้นจิตใจ๋กว้างขวางนี่จะบ่กะเก๋ณฑ์ในสิ่งทั้งปวง ว่าจะต้องเป๋นอย่างอี้อย่างอี้ ต้องสมบูรณ์แบบอย่างอี้ หรือว่ากะเก๋ณฑ์อะหยังต่างๆ เนี่ย เพื่อตั๋วเก่า คนนั้นจะต้องเป๋นอย่างอี้ คนนี้จะต้องเป๋นอย่างอั้นเนี่ย เปิ้นบ่กฎบ่เก๋ณฑ์ บ่กะบ่เก๋ณฑ์หื้อมันเป๋นแบบนั้น ศรัทธา แล้วคนตี้เปิ้นมีจิตใจ๋กว้างขวางเนี่ย บ่โกรธเวลาตี้ถูกขัดใจ๋ คนอื่นนินทาก็ดี คนอื่นขัดใจ๋ก็ดี คนตี้เปิ้นฝึกจิตฝึกใจ๋มาดี คนตี้มีจิตใจ๋กว้าง มีเมตตากรุณามุทิตาอุเบกขา ก็จะเข้าใจ๋ บ่โขดบ่เคียดเขา เพราะถ้าเฮาไปโขดก็เท่ากับว่าเฮาสั่งสมเชื้อแห่งความบ่ดีไว้ในตั๋วของเฮา ทำหื้อจิตใจ๋เฮาคับแคบลงไปแหม แทนตี้จะกว้างออกไป คนเฮามันเป๋นเรื่องธรรมดา คนจะหันเหมือนกั๋นกู้อย่างตึงบ่มีอะ อี่ป้ออี่แม่เฮย บางเตื้อเฮาทำจะดี เขาก็อาจจะว่าบ่ดีก็ได้ อาจจะนินทาว่าร้าย หรือว่ามาด่าทอ หื้อร้ายเฮาก็ได้ อันนี้ก็ต้องยอมฮับความจริง บางครั้งบางทีเนี่ยมันเป๋นเรื่องของ อย่างเปิ้นว่าเนี่ย เจ้ากรรมนายเวร เป๋นเรื่องของวิบากกรรม คนเฮานานาจิตตังมันย่อมมีเกิดขึ้น ถ้าเฮามองหันสัจธรรมในข้อนี้ เฮาก็จะอภัยเขาได้ง่ายเนาะ บ่โขดเวลาตี้ถูกคนอื่นขัดใจ๋เนี่ย นี่สำคัญ ศรัทธา บางคนนี่ โอ้ ขัดใจ๋บ่ได้ ยิ่งเป๋นเจ้าเป๋นนาย เป๋นเจ้าปกครอง หรือว่าเป๋นป้อเป๋นแม่ เป๋นปู่เป๋นย่าเนี่ย โอ้ บางเตื้อบางทีนี่ใจ๊ลูกใจ๊หลานในสถานก๋ารณ์ตี้เขาบ่พร้อมจะฮับใจ๊เฮา ก็เคียดเขา ถ้าเขาบ่ทำหื้อขัดเคืองใจ๋ ขุ่นแค้นใจ๋ โขดเขา ด่าเขา ว่าเขา อย่างอี้เป๋นต้นนะ เฮาจะต้องบ่เป๋นคนอย่างอั้น ยิ่งเป๋นคนเฒ่าคนแก่ต้องวางอารมณ์หื้อนิ่ง ลูกหลานเขาบ่เยียะ เขาบ่ทำหื้อเตื้อ ก็ต้องมีวิธีอู้ มีวิธีบอกหื้อเขาเนาะ ถ้าเอาอย่างจะเอากำเดียวนั้น เขาอาจจะบ่มีเวลาเยียะหื้อ แต่ว่า เออ ถ้าอู้จ๋ากั๋น อู้กั๋นถูกอกถูกใจ๋ อู้กั๋นด้วยปิยวาจา เขาเข้าใจ๋ เขาอยากจะทำหื้อ มันก็จะเป๋นสิ่งตี้ดีตึงเปิ้นตึงตั๋วนะ ถ้าเฮาใจ๊แบบใจ๊จะเอาบ่าเดี่ยวนี้ จะเอาทันทีนี้ เอาอย่างใจ๋ตั๋วเก่า ถ้าบ่ได้อย่างอั้นก็ขัดเคืองขุ่นใจ๋ อันนี้ก็คือสิ่งตี้บ่ดีเนาะ อ้าว แล้วก็ถ้าถูกคนตี้เปิ้นใจ๋กว้างเนี่ย ศรัทธา บางครั้งถูกหักหลังกา ถูกทรยศกาเนี่ย เปิ้นก็มองว่า โอ้ อันนี้เป๋นเรื่องของธรรมชาติของมนุษย์คนเฮา รู้ ถ้าเฮามีกิเลสตัณหาอยู่ เขามีกิเลสตัณหาอยู่เนี่ย มันมักจะมีเรื่องอย่างอี้อยู่เสมอ บ่าก่อนก็ดีต่อเฮาแต๊ บ่าเดี่ยวนี้เฮาบ่มีประโยชน์กับเขาเลย บางทีเนี่ยดีกับเฮาเพื่อจะหักหลังเฮา เพื่อจะเอาข้อมูลจากเฮาเนี่ยไปบอกหื้อกับคนอื่น เฮาก็จะต้องทำใจ๋เหมือนกั๋น ต้องมีเมตต๋าต่อเขา เพราะอะหยังศรัทธา เพราะว่าโลกนี้มันบ่สมบูรณ์แบบ คนตี้ฝึกฝนแล้วต่ออั้นตี้จะมีจิตใจ๋ตี้สมบูรณ์แบบ จิตใจ๋ตี้กว้างขวางได้ คนตี้เขาบ่เกยฝึกอบรม เขาก็จะเป๋นอย่างเฮาบ่ได้ เมื่อเขาบ่เป๋นอย่างเฮา เฮาก็ต้องหันอกหันใจ๋เขาเนาะ หันอกหันใจ๋เขา หื้อโอกาสเขา ยอมฮับนะ ยอมฮับได้กับก๋านตี้ถูกลบหลู่ดูหมิ่นดูแคลนเหยียดหยาม อันนี้คือลักษณะของคนใจ๋กว้างนะศรัทธา บางคนนี่ โอ้ พอได้ถูกคนลบหลู่ดูถูกเหยียดหยาม ก่อโขดก่อเกียด เป๋นฟืนเป๋นไฟ บางครั้งบางทีทำร้ายห้ำหั่นซึ่งกั๋นและกั๋น เกิดเป๋นคดีความ บางครั้งบางทีก็เอากั๋นเถิงเสียชีวิตก็มี อย่างวันก่อนตี้ออกในข่าวนั้น ศรัทธาญาติโยม โอ้ อันเกียดกั๋นมาเมินละ เป๋นปัญหาหลายอย่าง แล้วก็เป๋นทหาร กระทบกระทั่งกั๋น อ้อ ลูกบ่าวโดนคนนั้นขู่มาก็ไปบอกหื้อป้อ ตึงป้อตึงลูกก็ปะทุความโขดมาตวยกั๋น จวนกั๋นไปยำหม้อนั้น ศรัทธาญาติโยม ภาพตี้หันก็คือ โอ้ บ่น่าจะเถิงขนาดนั้น ศรัทธา จับไว้ ป้อเป๋นคนจับ สั่งหื้อลูกเป๋นคนยิง ศรัทธา ยิงกั๋นเนาะ รัวจ๋นหมดแม็กซ์อี้นะ เนี่ยคือสิ่งตี้ โอ้ คนเฮาถ้าบ่ฮู้จักยับยั้งชั่งใจ๋ ทั้งๆ ตี้เขาก็เป๋นเพื่อนตุ๊กข์เกิดแก่เจ็บต๋ายเหมือนกั๋น เขาก็บ่มีความสมบูรณ์ในชีวิต เขามีจิตตี้บกพร่อง เฮาซ้ำไปบกพร่องตวยกั๋นกับเขาไปแหม เป๋นสิ่งตี้ โอ้ สร้างความเสียหายหื้อกับก๋านเกิดมาเป๋นมนุษย์ในจาตินี้เนาะ ป้อก็โหดร้าย สอนหื้อลูกโหดร้าย ยิง ยิง ต้องยิง อย่า โอ้ อะหยังล้ำเหลือ ลูกก็ต้องติดคุกนะ ความจริงป้อนี่ปกป้องลูกกะศรัทธา ต้องปกป้องลูก โอ้ บ่ดีเน่อลูกเน่อ จะเป๋นเวรเป๋นกรรมต่อกั๋น อาจจะไปตกนรกหมกไหม้ จะเป๋นความแค้นตี้เป๋นเจ้ากรรมนายเวรกั๋นตลอดไป โอ้ ถ้ายิงเขาเยียะเขา ลูกจะติดคุกนะ อันนี้สั่งหื้อลูกยิงวะศรัทธา อันนี้คือสิ่งตี้บางครั้งบางทีคนใจ๋แคบนี่ก็จะทำอย่างแบบแคบๆ คิดแบบแคบๆ ทำแบบแคบๆ แล้วก็จะเกิดปัญหาขึ้นกับตั๋วของเขา ฉะนั้นในฐานะตี้เฮาเนาะเป๋นชาวพุทธ นับถือกำสอนของพระพุทธเจ้า สิ่งตี้จะต้องมีคือความเมตตากรุณา เมตตากรุณาต่อสรรพสัตว์ตังหลาย ต่อเปื้อนมนุษย์ตังหลาย แม้จะถูกลบหลู่ดูหมิ่นเหยียดหยามดูแคลน ก็ต้องมาฝึกฝนตี้ใจ๋เฮา ถ้าวันใดตี้เฮาอดรนทนได้กับก๋านดูถูกเหยียดหยาม ก๋านดูถูกดูผิดหยังก็แล้วแต่เต๊อะศรัทธา ถ้าเฮาอดทนได้ ถ้าเฮาเข้มแข็งได้ ถ้าเฮามีตบะ มีความอดทนเถิงตี้สุดอย่างพระพุทธเจ้าได้ตรัสบอกนะ จะไปโขดนะ เขาบุบเขาตี๋เขาด่าเฮาบ่ต้องโขด ห้ามโขด คือถ้าเฮาเป๋นสาวกของพระพุทธเจ้าเนี่ย มีคนด่าห้ามด่าตอบนี่ ไม่ควรด่าตอบ ถ้าด่าตอบแสดงว่าเฮาแย่กว่าเขา สภาพจิตใจ๋เฮาบ่ดี สภาพจิตใจ๋เฮาแย่กว่าคนตี้ด่า ไม่ควรด่าตอบคนตี้ด่าอยู่ ไม่ควรโต้ตอบคนตี้ทำร้ายเฮาอยู่ เขาบุบเขาตี๋ ถ้าเฮาโต้ตอบ แสดงว่าเฮาบ่มีความอดทน เขาบุบเขาตี๋ เอ้า อดทน อันนี้คือความอดทนตี้พระพุทธเจ้าสอนนะศรัทธา เปิ้นอดทน หื้ออดทน เขาบุบเขาตี๋ ถ้าเขาบุบเขาตี๋มีความเจ็บปวด ก็หื้ออดทนเอา อดทน ถ้าเขา เปิ้นบอกว่าถ้าเขาฟันเฮานี่ ไปเถิงเนื้อก็บ่หื้อโขด ไปเถิงผิวหนังก็บ่หื้อโขด ไปเถิงเนื้อก็บ่หื้อโขด ไปเถิงกระดูกก็ยังบ่หื้อโขด คือตั้งมั่นอยู่ในความอดทนอย่างนั้น อันนี้สอนเถิงเรื่องความอดทนนะ บ่เถิงขนาดนั้นก็ได้ศรัทธา ความจริงมันก็มีเรื่องราวเถิงขนาดนั้นนะ แต่ว่าตี้มีเรื่องราวเถิงขนาดนั้นก็เช่นว่า ถ้าเฮาถูกจับยับจับขังอย่างโจ๋รก้าต่างๆ มีความผิด เปิ้นจับยับจับขังอย่างภิกษุเฮาเนี่ย ถูกเปิ้นทำร้ายโดยตี้เฮาบ่มีความผิดหยังนี่ ถ้าเฮาบ่โขดเปิ้น ถ้าเฮาตั้งจิตหื้อดี ตั้งใจ๋หื้อดี อยู่ในสมาธิ อยู่ในภาวนาเนี่ยศรัทธา บ่มีความโกรธเกิดขึ้นเนี่ย อู้ มันจะเป๋นผลานิสงส์มากมายมหาศาล จิตใจ๋ของเฮานี่มันจะบริบูรณ์เปี่ยมล้นไปด้วยเมตตา อันนี้คือสิ่งหลักก๋านตางพระพุทธศาสนา ขนาดเปิ้นทำร้ายเถิงขนาดนั้น บุบตี๋ ทำหื้อเลือดตกยางออกก็ยังบ่สอนหื้อเฮาโขดนะศรัทธา สอนหื้ออภัย สอนหื้ออภัย สอนหื้ออดโต้ษหื้อเขา หื้ออภัยเขา ยอมฮับได้กับถ้อยกำตี้วิจารณ์เสียดสี ในชีวิตประจ๋ำวันมันมีอยู่ตลอดอะ ศรัทธาญาติโยม คนตี้จะวิพากษ์วิจารณ์ จะเสียดสีดูถูกดูแควนเฮา อย่างอาตมาจัดรายก๋านนี่ก็บ่ใจ้ว่า โอ้ คนฟังเปิ้นจะชอบกู้คนนะ บางครั้งบางทีก็ได้ยิน คนตี้เปิ้นบ่หุม เปิ้นบ่ชอบ เปิ้นก็อู้เหมือนกั๋นนะ เออ คนนั้นมาเล่าหื้อฟัง หมอนั้นมันว่าอย่างอั้น หมอนี้มันว่าอย่างอี้ เป๋นธรรมชาติเนาะ ศรัทธา อาตมาภาพเองนี่อยู่ในหมู่บ้าน อยู่ในชุมชนของตั๋วเก่าเนาะ เป๋นคนตี้ โอ้ จ้วยเหลือชุมชน จ้วยเหลือสังคมอย่างมาตลอด ก็มีคนตึงคนชอบคนจังนะ คนตี้หันประโยชน์ก็ชอบ คนตี้บ่หันประโยชน์ก็จัง ส่วนใหญ่คนตี้จังก็คือคนตี้บ่ค่อยเยียะหยังนะ เป๋นเรื่องธรรมดา อาตมาบ่ได้กึ๊ดได้เคียดได้แค้น อย่างก๋านตี้อาตมาเป๋นคนตี้ชอบสนทนา ชอบอู้จ๋า ชอบจ้วยเหลือคนอื่น ชอบหื้อก๋ำลังใจ๋คนอื่นเนี่ย ก็เป๋นสิ่งตี้บางคนเวลาไปก๋านไปงานในหมู่บ้านของอาตมา ส่วนใหญ่เฮาก็จะเป๋นโฆษกพิธีกรหื้อเปิ้น งานศพกา งานหยังกาเนี่ย งานศพเฮาก็อู้ในลักษณะเดิมๆ นั่นแหละ เจิญจวนคนหื้อมองในเรื่องของสัจธรรมของชีวิต ขอบคุณคนตี้เปิ้นมาร่วมก๋านร่วมงาน บางครั้งบางทีคนมันไปงานเนี่ย อู้ บ่ได้ก็หันอู้อย่างเก่านะ บ่ต้องอู้นักอะ เอีย บ่หื้ออู้อย่างเก่าก็มีนะ ศรัทธา บ่หื้ออู้นักก็มีนะ ทั้งๆ ตี้บางเตื้อคือเฮาก็อู้พอสมควรเนี่ย แต่คนมันบ่ชอบนะ อาตมาเองนี่ โอ้ บางครั้งบางทีอยู่ในสังคมแคบๆ มันก็อิดเหนื่อยเหมือนกั๋น แต่อยู่ในสังคมกว้างอี้บ่ใจ้ว่าบ่มี อย่างอาตมาว่ามันมีอยู่แล้วแหละ คนตี้หันตวยบ่หันตวย แต่เอาว่าเสียงส่วนใหญ่ว่าอย่างใด แล้วก็จิตใจ๋เฮาว่าอย่างใด จิตใจ๋เฮาเนี่ย ถ้ามีความปรารถนาอย่างแรงกล้าในก๋านจะเผยแผ่ ในก๋านจะทำหื้อศรัทธาญาติโยม เข้าใจ๋น้ำธรรมของพระพุทธเจ้า ก็ถือว่าเฮาตั้งใจ๋เต็มตี้แล้ว ความสมบูรณ์แบบมันบ่มี อาจจะอู้ผิดอู้พลาดไปพ่อง อาจจะบ่เก่งเหมือนคนอื่น แต่ก็พอจะทำหื้อศรัทธาฟังเข้าใจ๋ มันก็เพียงพอแล้ว อาตมาก็กึ๊ดประมาณนี้เนาะ ศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยมตังหลาย คนตี้มีจิตใจ๋กว้างขวาง เปิ้นบ่ถือตั๋วว่าเป๋นคนสำคัญตี้สุด บ่ถือตั๋วว่าตั๋วเองนี่แน่ตี้สุด เก่งตี้สุด คนอื่นต้องมาฟังเฮา หมู่เฮาก็เช่นเดียวกั๋นนะ ศรัทธา ถ้าเฮาลดตั๋วต๋นของเฮาลงมา บ่กึ๊ดว่าตั๋วเก่าเป๋นคนสำคัญตี้สุดเนี่ย เฮาก็จะมีความสุขในชีวิตได้ โดยบ่ยากนะ โดยบ่ยาก เอาละ ศรัทธา อี่ป้ออี่แม่ พอเวลาแล้ว ตี 4 49 นาที เลยเวลามา 2-3 นาที ตี้จะหื้อศรัทธา อี่ป้ออี่แม่ได้โทรเข้ามา ต๋อนนี้ก็เถิงเวลาตี้ศรัทธา อี่ป้ออี่แม่จะโทรเข้ามาแล้วเนาะ โทรเข้ามาได้เลยเนาะ 0808844173 0808844173 โทรมาอู้มาเอ่ย มาหื้อก๋ำลังใจ๋กั๋นได้ ก็คงจะได้สักสี่ห้าสายอยู่เนาะ สำหรับเจ๊าวันนี้ ตะกี้ก็ฮับสายไปช่วงนึ่ง ตะกี้โยมแม่แจ้งมาว่าแถวสันป่าตองเนาะ แถวเจียงใหม่บางส่วนสันป่าตอง คงจะฟังจากห้วยตองสัก บ่แน่ใจ๋ว่าช่วงนี้ดีแล้วยัง เออ หลวงป้อมานิต ถาวโร อันนี้จากวัดฝายหินเนาะ ฟังจากสถานีวิทยุวัดฝายหิน สำนักสงฆ์ฮอมบุญ หลวงพ่อมานิตรับแล้วครับป้อ ครับ ถวายความเคารพครับท่านอาจารย์ ครับผม เช่นเดียวกั๋นครับ โอ้ วันนี้ โอ้ สุดยอด สุดยอดเนอะ โอ้ สุดยอด 84 วินานี่นะ โอ้ ป้อครับ ถ้า เออ เฮาฆ่าได้สามสี่อย่างเนาะ อาจารย์เนาะ ใจ้ ใจ้ หนึ่ง ใจ้ ฆ่าตี้บ่มีบาปได้บุญ เออ นะ เออ ฆ่ากิเลสตัณหา มีความโลภ ความโกรธ ความหลงนี่แหละเนาะ ครับผม อันโกรธนี่ตั๋วนำตี้ดีตี้สุดตี้เฮาจะมีวาจาหยังออกไปก็แล้วแต่ เออ กึ๊ดหยังแล้วแต่เนาะ เออ เกิดง่าย ถ้าโกรธขึ้นโต้นี่ โอ้ย อาจารย์เนาะ เออ มันมาง่ายเนาะป้อเนาะ เออ ตั๋วนี้มันมานำ อาจารย์เทศน์นี่ อู้ ผมฟังแล้วมัน ถ้าเป๋นว่าสรุปแบบสรุปกั๋นนั้นเขียนไอ้นั่นน่ะ ใส่กระทู้ธรรมนี่มันเข้าหาระบบกั๋นหมดนะอาจารย์เนาะ ครับผมป้อ โอ้ เขาฟังแล้วเข้าใจ๋สุดยอดเนอะ สาธุ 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 อาจารย์อยู่ตี้ไหนเดี๋ยวนี้ อยู่อันวังเหนือไผป้อ วัดบ้านใหม่วังเหนือไผป้อ อ๋อ ครับ ขึ้นไปลำปางไปละ เราวังเหนือไปละเนาะ สาธุ เดี๋ยววันนี้ก็จะเข้าเจียงใหม่แล้วป้อ โอ้ ครับ สาธุป้อ ปลอดภัยมา มาเจียงใหม่แถมมาเนาะ สาธุป้อ บุญรักษาป้อเหมือนกั๋นเน้อ ถวายความเคารพหลวงป้อมณิษฐาวโร เจริญปอน โยมแม่จันเรือนใสแม่ เจ้า ไหว้สาเจ้าท่านมหา ดีละ ดีละแหละ เอาตะกี้ถ้าจะไฟดับกะอินเทอร์เน็ตกั๋นเนาะแม่เนาะ ก็นั่นเนาะ มันก็ดับไปเลย ไหลไปตางใดก็ได้ อ๋อ แสดงว่าสถานี ท่านอาจารย์เปิ้นตึงมอนิเตอร์อยู่ เฝ้าอยู่หั้นน่ะ เช็ค เออ อยู่อันป่าจันทน์เมื่อก่อนเดี๋ยวนะ ใจ้ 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 อยู่ป่าจันทน์เพ่ นอนใก้อี่แม่เพ่ อยู่วัดป่าจันทน์เพ่ก่ะ โอ้ สองเจ้านี่หนาวแล้วนะ หนาวอี่แม่อะ มันเป๋นมีลมด้วยนะ หนาวก่ะหนาว หนาวซ้ำมีลม ออกโบสถ์ก็บ่ได้ ออกวิหารก็บ่ได้ ออกวิหารก็บ่ได้เลยนี่ เจ้า อันนอนอยู่ในห้องนี่มันก็อุ่นอยู่ มัน ใจ้ ลมเข้าถึงนะ เจ้าแม่ ดูแลตั๋วเองแม่เน่อ ไปเผชิญกับความหนาวหื้อเจ้า เอา ครับ กั๋นดังแม่นออกมาก่ะ อย่างหนูเหมือนกั๋นเนาะ สาธุ เจ้า สาธุ ออกไปตางนอกนี่ โอ้ หนาวนักแต๊ๆ เลย เจ้า วันนี้ก็จะกลับกับอาจ๋ารย์นี่แม่ จะไปอันจ้วยงานตี้อันวัดอัน เนี่ยก็สันขยอมอีกอะ สาธุ สันขยอมนี่นะ เจ้าแม่ สาธุนะแม่เน่อ เดี๋ยวจะฮับสายป้อบุญมีก่อนเจ้า เจ้า ชัดเจนดีละเจ้า สาธุ โยมแม่จันเรือนใส เจริญปอน โยมป้อบุญมี ปี้น้องจอมตอง ครับ ไหว้สาอาจ๋ารย์ จ้า ป้อเจริญปอน หนาวเหลือเกิน โอ้ อันละ อันละ อี่ป้อ เออ นั่นก่ะ โอ้ อัน 2-3 วันนี้ลงแก่หึ แต่ว่า 13 องศา วันนี้ถ้าจะต่ำกว่านั้นนะป้อ โอ้ วันนี้หนาว เย็น เย็น เย็นจ้ะ สาธุนะป้อเน่อ ขอบคุณ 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 ครับ ก๋ำลังใจ๋ สาธุป้อ ครับ สาธุ ไหว้สา ไหว้สา เออ ป้อบุญมี จอมตอง แม่ โยมแม่สุแก้ว คำอ้วน ศรีโพธาราม เจริญปอนแม่ อาจ๋ารย์ว่าอย่างเจ้าเขาเนี่ย ก็ไปสนใจ๋ ธรรมดาเนาะแม่เนาะ โลกธรรม เออ ใจ้แล้วแม่ ใจ้แล้ว ถ้าเฮามองอย่างอี้ เฮามีความสุขหรอก ถ้าเฮามองอย่างอี้ หาตุ๊กข์ใส่ตั๋วติ๊ก เจ้า ก็ไม่สนใจ๋กับใผสักคน เออ นั่นน่ะ นั่นน่ะ ธรรมดาของโลก เขาจะฮักจะจัง มันก็จากกั๋นไปหมดอะเนาะ เฮาก็บ่จะอยู่ตวยเขาเมิน เขาบ่จะอยู่ตวยเฮาเมินน่ะ เออ ใจ้ละ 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 อาจ๋ารย์ อย่างตี้เขาว่า สงฆ์ตางกั๋น ตางกั๋น ตางกั๋น เอาแม่ตาเขาไปส่ง เออ มันก็ ใจ้ละ ใจ้ละ เออ สาธุนะแม่เน่อ ขอบคุณแม่นะ เจ้า บุญรักษาอี่แม่ บุญรักษาอี่แม่ แม่ผ่องพรรณ วิเศษคุณ บ้านไร่ แม่แจ่ม เอ้า อี่แม่ เจริญปอน ไหว้สาเจ้าต้านมหา เจ้าแม่ เปิ้นจะไปแม่แจ่มกั๋นแหมแล้วเน่อ วันตี้หยังก่อเนี่ย วันตี้อัน 19 ค่ะ เออ 18 19 ก่ะ เออ เฮาบ่ตันไปตวยเปิ้นน่ะนะแม่ เปิ้นไปวันตี้ 17 เน่อ 17 18 19 ไป อันมันมีงานตี้ มจร เนี่ย อู้กับอาจ๋ารย์ แต่ว่า อู้ อาจ๋ารย์ ผมบ่ได้ไปแล้วเน่อ อีกอะ แม่แจ่มก็นักแต่นักนะ งาน ครับ เข้าอัน เข้าต๋ามตวย ใจ้แม่ เบิ่งศพต๋ามท่าน เออ นะ หลายงานเนาะ หลายตี้เจ้า เจ้า เจ้า เออ สร้างบุญสร้างบารมีไป อี่แม่ เอาบุญมาหื้อศรัทธาน่ะเนาะ เจ้า สา โชคดีปีใหม่เน่อ สาธุ บุญฮักษาแม่เน่อเจ้า เจ้า โชคดีปีใหม่ เจ้า โชคดีปีใหม่ โชคดีปีใหม่ แม่น้อม สุภาวงศ์ เจ้า เมินนะเนาะ บ่ได้โทรอะ นั่นแน่ นั่นแน่ นึกว่าลืมไปแล้วน่ะ ลืมเบอร์กั๋นแล้วก้ายอะ บ่ลืมเจ้า เมากับตี๋เมื่อยนะกะ เออ นั่นกะ ต่างคนต่างเมาเหมือนกั๋นนะ เมามัดเหมือนกั๋นนะ เจ้า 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 ขอบคุณอี่แม่เน่อ บุญฮักษา อากาศหนาวฮักษาสุขภาพหื้อมันอบอุ่นไว้เน่อ เจ้า สาธุเจ้า สาธุ สาธุ แม่น้อม สุภาวงศ์เน่อ ปี้น้องเนาะ ศรัทธาญาติโยมตังหลายต้องขอบคุณเน่อ ตี้เปิ้นได้โทรมาหื้อก๋ำลังใจ๋เนาะ แม่น้อม สุภาวงศ์ แม่ผ่องพรรณ วิเศษคุณ บ้านไร่ แม่แจ่ม แม่สุแก้ว คำอ้วน ศรีโพธาราม ป้อบุญมี ปี้น้องจากจอมตอง โยมแม่ แม่จันเรือนใส หลวงป้อมานิต ถาวโร โอ้ แม่สุทัศน์ แม่วางมาแล้ว แม่สุทัศน์ เกือบจะบ่ตันแล้ว เจริญปอน โยมแม่สุทัศน์ เจ้า สาธุต้าน เจ้าแม่ วันนี้ลูกเจ้าจะไปอัน จะไปเมืองฝาง ไปแอ่วหาหลาน แล้วก็ได้ออกบ้านแล้วเจ้า อ๋อ บ่ปอไก๋เนาะ โอ้ ไก๋กะ ลูกแม่วางไปนะ ฮะ 3 ชั่วโมงเจ้า เอาใผไปส่ง ลูกหลานกะ ละลูก ไปตวยหลานใน นี่แหละเจ้า เอารถส่วนตั๋วไปเองอะเจ้า โอ้ ดีก่ะ ดีก่ะ ไปเต๊อะ ไปเต๊อะ แอ่วพ่อง ไปกิ๋นข้าวงายปู๊น โอ้ ไปกิ๋นข้าวงายปู๊นนี่ เออ เดี๋ยวก็จะออกแล้วนะ เจ้า อ๋อ ถ้าออกตี เจ้า 5 นี่เถิงเจ๊ากำไหม อากาศมันเย็นอี่แม่ อันข้างตางนี่มันคงจะหมอกอย่างลงนักเหมือนกั๋นตางปู๊นเนาะ ก้อยขับรถกั๋นไป โอ้ เอาผ้าไปหลายๆ ผืนเนาะ เออ เจ้า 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 สาธุ บุญฮักษาแม่เนาะ บุญฮักษาแม่เนาะ เออ สาธุ ฟังอยู่เจ้า สาธุ ขอบคุณอี่แม่ โอ้ เปิ้นจะตื่นไปเมืองฝาง แม่ผ่องพรรณ วิเศษคุณ บ้านไร่เนาะ แล้วก็แม่ตะกี้บ่ได้จดสักกำ หันบ่อี่แม่เฮย 0163 นี่นะ 0163 นี่ดู ลืมไปแล้วนะ ตะกี้ว่าจะบันทึก แล้วบ่บันทึกสักกำ อี่แม่เหมือนเดิมละ เดี๋ยวก่อนวันหลังก็จะถามจื้อหื้อมาเนาะ แล้วก็แม่ศรีธร ป่าไผ่ แม่ศรีธร จมฟอง ป่าไผ่ แม่นวล เทพเสด็จ แม่ดารา หนองแฝก สารภี ป้อหลานประเสริฐ นาน้อย แม่อุ๊ยกันธนี แม่ชีกันธนีเนาะ โอ้ แม่ดวงดี นารัตตะ บุญมา นาทีสุดท้าย เอ้า แม่ดวงดี นารัตตะ เจริญปอน เจ้า เจ้า แม่เจ้า เจ้าแม่ เจ้าหาเบอร์จะได้กับนี้ บ่ได้หันบ่าเดี่ยวนี้ โอ้ หันบ่าเดี่ยวนี้หันบ่ เออ ตื่นบ่าเดี่ยวนี้ ก็โทรบ่าเดี่ยวนี้หันบ่ กะต๋านี่มันบ่ค่อยดีนะ ต๋าดีกะมันบ่ค่อยหันทีบ่ได้ลูก ไปเกียดหื้อต๋าหันบ่น่ะ เปิ้นใจ๊เปิ้นมาตะฮือแล้ว โอ้ ตั๋วนี่อี่แม่ สบายดีแล้วเนาะ สบายดีอี่แม่ แต่หนาวนะกะ อี่แม่บ่หนาวกะ บ่หนาว ดีแล้ว คนลึกตึงบ่หนาว สาธุนะอี่แม่ เวลาตุ๊ลุหมดแล้วเนาะ ได้ตั๊กกั๋นกะปอเนาะ สาธุเนาะ บุญฮักษาแม่เจ้า บุญฮักษา บุญฮักษา เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ก็ขอลาไปโดยเวลาเพียงเต้าอี้ หื้อศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลาย มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จุเนื่องจุประก๋านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง